އައްސަލާމު ޢަލައިކުމް. ޓީވީ ބައްލަވަމުން ގެންދަވާ އެންމެހާ ފަރާތްތަކަށް މަރުޙަބާ ދަންނަވަން. އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން މި ގެނެސްދެނީ މާފަރު އިންޓަރނޭޝަނަލް އެއާޕޯޓް ތަރައްގީ ކުރުމަށްޓަކާ މި ކުރިއަށް ގެންދިޔަ ދެ ފިޔަވަހީގެ މަސައްކަތް ނިމުން ފާހަގަކުރުމަށްޓަކާ މި ބާއްވާ ޚާއްޞަ ރަސްމިއްޔާތު. މި މަސައްކަތަށް ބަލާލާއިރުގަ މިދިޔަ އަހަރުގެ ޑިސެމްބަރު މަހު ދެ ފިޔަވަހީގެ މަސައްކަތް ނިމިފައިވާއިރު، މިހާރު މިވަނީ ހަމަ ފުލީ އޮޕަރޭޝަނަލް އެއާޕޯޓެއްގެ ގޮތުގަ މި އެއާޕޯޓްގެ ޚިދްމަތް ފަށާފަ. އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ޚިދްމަތް އިފްތިތާޙުކުރުން، ރަސްމީކޮށް އިފްތިތާޙުކުރުން ގެނެސްދޭއިރު ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ މި ރަސްމިއްޔާތުގަ މި އެއާޕޯޓް ހުޅުވުން އިފްތިތާޙުކޮށްދޭނީ މޯލްޑިވިއަންގެ ވައިޑް ބޮޑީ ފްލައިޓް ޖެއްސުމާ އެކީގަ. އަދި ހަމަ މިކަން ފާހަގަކުރުމުގެ ގޮތުން ޚާއްޞަ ވޯޓަރ ސެލިއުޓެއް އެރުވުން ވެސް ކުރިއަށް ދާނެ. ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ މޯލްޑިވިއަންގެ ބޯޓު މާފަރު އިންޓަރނޭޝަނަލް އެއާޕޯޓްގެ ރަންވޭއަށް ޖައްސާނެ. މި މަޝްރޫޢަށް އަޅުމެން ބަލާލާއިރުގަ މި މަޝްރޫޢަކީ ސައުދީ ފަންޑް ފޯ ޑިވެލޮޕްމަންޓްގެ އެހީގަ، މެދުވެރިކޮށް ޔޫއޭއީގެ އެހީގަ ކުރިއަށް ގެންދާ މަޝްރޫޢެއްކަން ފާހަގަކޮށްލެވޭ. އެގޮތުން ހަމަ މި މަޝްރޫޢު ފަށާފަ ވަނީ 2018 ވަނަ އަހަރު ދެ ފިޔަވައްސަކަށް ބަހާލައިގެން. ފުރަތަމަ ފިޔަވަހީގަ އެއާޕޯޓް ތަރައްގީ ކުރުމުގެ މުހިއްމު ގިނަ މަސައްކަތްތަކެއް ކުރިއަށް ގެންގޮސްފާއިރު، ދެވަނަ ފިޔަވަހި މި ޚާއްޞަކޮށްފަ ވަނީ އެކްސްޓެންޝަންއާ ގުޅޭ ހަމަ މަސައްކަތްތައް ކުރިއަށް ގެންދިޔުމަށްޓަކާ. މާފަރު އިންޓަރނޭޝަނަލް އެއާޕޯޓްގެ މަސައްކަތްތައް ނިމުން ފާހަގަކުރުމަށްޓަކާ މި ބާއްވާ ޚާއްޞަ ރަސްމިއްޔާތު ޝަރަފުވެރިކޮށްދެއްވާނީ އިޤްތިޞާދީ ތަރައްގީއާ ވިޔަފާރިއާ ބެހޭ ވަޒީރު މުޙައްމަދު ސައީދު. އަދި ހަމަ އޭގެ އިތުރަށް މި ރަސްމިއްޔާތުގަ އިމާރާތްކުރުމާ ގެދޮރިކަމާ ބިނާރާ ބެހޭ ވަޒީރު ޑޮކްޓަރ ޢަބްދުﷲ މުއްޠަލިބްގެ އިތުރަށް ހަމަ ޚާއްޞަ ވުޒާރާތަކުގެ އިސް ބޭފުޅުން ބައިވެރިވަޑައިގަންނަވާނެ. އަދި ހަމަ އޭގެ އިތުރަށް މި ރަސްމިއްޔާތުގަ ޔޫއޭއީން ރާއްޖެއަށް ކަނޑައަޅުއްވާފަ ހުންނަވާ ސަފީރު ހިޒް އެކްސެލެންސީ ޝެއިޚް ރަޙްމާން ޢަބްދުއްރަޙްމާން ރަޙްމާން ޢަބްދުއްރަޙްމާން އައްޝަމްސިއްޔާ، އަދި އޭގެ އިތުރަށް ޑިރެކްޓަރ ޖެނެރަލް އޮފް ދި އަބޫ ދާބީ ފަންޑް ފޯ ޑިވެލޮޕްމަންޓް، ހިޒް އެކްސެލެންސީ މުޙައްމަދު ސައިފް އަލް ސުވައިދީ ބައިވެރިވަޑައިގަންނަވާނެ. މާފަރު އިންޓަރނޭޝަނަލް އެއާޕޯޓަށް އަޅުމެން ބަލާލާއިރުގަ މި މަޝްރޫޢު ވެގެން މިދަނީ މި ސަރަޙައްދަށް ހަމަ ވަރަށް މުހިއްމު މަޝްރޫޢަކަށް. ހަމަ އެކަނި މި އަތޮޅަކަށް ނޫން، މި އެއާޕޯޓްގެ މުހިއްމުކަން ފާހަގަކުރެވިގެން މިދަނީ. މި ސަރަޙައްދުގަ މި ހިމެނޭ ހުރިހާ އަތޮޅަކަށް ވެސް މުހިއްމު އެއާޕޯޓެއްގެ ގޮތުގަ ނުވަތަ ދަތުރުފަތުރުގެ ވިއުގައިން ގުޅާލަދިން މަޝްރޫޢެއްގެ ގޮތުގަ އަޅުމެންނަށް މި މަޝްރޫޢު ފާހަގަކުރެވިގެން މިދަނީ. އެގޮތުން ހަމަ ޝަވިޔަނި އަތޮޅަށް ބަލާލިޔަސް، ނޫނު އަތޮޅަށް ބަލާލިޔަސް، އަދި ހަމަ ރާ ބާ މި އަތޮޅުތަކަށް ބަލާލިޔަސް، މި ވިއުގައިގެ ތެރެއިން ހަމަ ދަތުރުފަތުރުގެ ޚިދްމަތްތައް އެބަ ގުޅި ލާމެހިގެންދޭ. މި އަތޮޅުވެސް އަޅުމެންނަށް މި ފާހަގަކުރެވިގެން ދަނީ ހަމަ ރާއްޖެއަށް ބަލާލާ އިރުގަ މި އެންމެ ގިނަ އަދަދަކަށް ހަމަ ޖެޓް ޖައްސާ އެއް އެއާޕޯޓްގެ ގޮތުގަ ވެސް މެ. މިދިޔަ އަހަރަށް އަޅުމެން ބަލާލާއިރުގަ މިދިޔަ އަހަރުގެ ސީޒަން ތެރޭގަ ޑިސެމްބަރު މަހު އެކަނިވެސް މި އެއާޕޯޓަށް ގާތްގަނޑަކަށް 100އާ ގާތްކުރާ އަދަދަކަށް ޖެޓް ޖައްސާފަވޭ. މީގެ އެންމެ ބޮޑު ސަބަބެއް ގޮތުގަ މި ފާހަގަކުރެވެނީ ނޫނު އަތޮޅު، ނޫނު އަތޮޅަކީ ހަމަ ހައި އެންޑް ރިސޯޓްތައް ގިނަ އަތޮޅަކަށް ވުންކަން ހަމަ ފާހަގަކޮށްލެވޭ. މި އަތޮޅަށް ބަލާލާއިރު ގާތްގަނޑަކަށް އަށް ރިސޯޓް ހިންގަމުންދާއިރުގަ ލޯކަލް ޓޫރިޒަމް ނުވަތަ ރަށު ފަތުރުވެރިކަމުގަ ގާތްގަނޑަކަށް 14 ގެސްޓް ހައުސްއެއް މިވަގުތުވެސް ހިންގަމުން އެބަ އާދޭ. އަން ކުރިންވެސް ފާހަގަކުރި ގޮތަށް މި މަޝްރޫޢު ކުރިއަށް ގެންގޮސްފަ މި ވަނީ ޔޫއޭއީގެ އެހީތެރިކަމާ އެކީގަ އަބޫ ދާބީ ފަންޑް ފޯ ޑިވެލޮޕްމަންޓް މެދުވެރިކޮށް ލިބުނު ހަމަ މާލީ އެހީތެރިކަމާ އެކީގަ. ފުރަތަމަ ފިޔަވަހީގެ މަސައްކަތްތަކަށް ބަލާލާއިރުގަ ފުރަތަމަ ފިޔަވަހީގެ އެއާޕޯޓް ތަރައްގީކުރުމުގެ ހަމަ މާ ގިނަ މަސައްކަތްތަކެއް ވަނީ ނިންމާފަ. އެހެން ނަމަވެސް ހަމަ ދެވަނަ ފިޔަވައްސެއް މި އެއާޕޯޓްގަ ހިމެނިގެން މި ދިޔައީ. މި އެއާޕޯޓަކީ ބައިނަލްއަޤްވާމީ ދަތުރުތަކަށް ފައްކާވެފަވާ އެއާޕޯޓެއްގެ ގޮތުގަ ތަރައްގީ ކުރުމަށް ނުވަތަ އެ ޚިދްމަތްތައް އިތުރަށް ފުޅާކުރުމުގެ މަޤްޞަދުގަ. ފުރަތަމަ ފިޔަވަހީގެ މަސައްކަތްތަކަށް ބަލާލާއިރުގަ ފުރަތަމަ ފިޔަވަހީގެ މަސައްކަތް ފެށިގެން ގޮސްފަ ވަނީ މާފުކުރައްވާ، 2018 ވަނަ އަހަރުގެ ޖެނުއަރީ މަހުގެ 23 ވަނަ ދުވަހު. އަދި އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން މާފަރުން ގެނެސްދެމުން މިދަނީ މާފަރު އިންޓަރނޭޝަނަލް އެއާޕޯޓް ތަރައްގީކުރުމުގެ މަޝްރޫޢުގެ ދެ ފިޔަވަހީގެ މަސައްކަތް ނިމުން ފާހަގަކުރުން. އެގޮތުން ހަމަ ނިމުން ފާހަގަކުރުމުގެ ގޮތުން މޯލްޑިވިއަންގެ ވައިޑް ބޮޑީ ފްލައިޓް މި އެއާޕޯޓަށް މި ރަންވޭއަށް ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ލޭންޑް ކުރާނެ. މިހާރު އަޅުމެންނަށް ހަމަ ރަށުގެ މަލަމަތިން ފްލައިޓް މި ދަނީ ފެންނަމުން. މި ހިދްމަތަށް ބަލާލާއިރުގަވެސް ރާއްޖޭގެ މޯލްޑިވިއަންގެ ހިދްމަތަށް ވައިޑް ބޮޑީ އެއާޕޯޓް، މާފުކުރައްވާ، ވައިޑް ބޮޑީ ފްލައިޓް ތައާރަފް ކުރެވިގެން ދިޔުން ނުވަތަ މި ހިދްމަތް އަލުން ފެށިގެން ދިޔުން ވެގެން މިދަނީ ރާއްޖޭގެ އޭވިއޭޝަން ދާއިރާ އިތުރަށް ފުޅާކޮށް، ވައިގެ ދަތުރުފަތުރުގެ ނިޒާމް ހަރުދަނާ ކުރުމަށްޓަކާ ސަރުކާރުން ކުރިއަށް ގެންދެވި ހަމަ ވަރަށް މުހިއްމު މަސައްކަތެއްގެ ގޮތުގަ ފާހަގަކުރެވިގެން މިދަނީ. އެގޮތުން މިވަގުތު ރާއްޖޭގަ ވައިޑް ބޮޑީގެ އެއް ފްލައިޓް ދަތުރުތަކަށް ބޭނުންކުރަމުން ދާއިރުގަ ދެވަނަ ފްލައިޓެއް ގެނައުމުގެ މަސައްކަތް ވެސް ސަރުކާރުން މިދަނީ ކުރިއަށް ގެންދަމުން. މާފަރު އިންޓަރނޭޝަނަލް އެއާޕޯޓް ތަރައްގީކުރުމުގެ މަޝްރޫޢުގެ ނިމުން އިފްތިތާޙު ކުރުމަށްޓަކާ މި ބާއްވާ ޚާއްޞަ ރަސްމިއްޔާތު ޝަރަފްވެރިކޮށްދެއްވާނީ އިޤްތިޞާދީ ތަރައްގީއާ ވިޔަފާރިއާ ބެހޭ ވަޒީރު މުޙައްމަދު ސައީދު. އަދި މާފަރު އެއާޕޯޓްގެ ނިމުން ފާހަގަކޮށް، ރަސްމީކޮށް މި ޚިދްމަތްތައް ފެށުން ފާހަގަކުރުމަށްޓަކާ ހަމަ މޯލްޑިވިއަންގެ ވައިޑް ބޮޑީ ފްލައިޓް މިހާރު މިވަނީ މާފަރަށް ލޭންޑް ކޮށްފަ. މި ފްލައިޓަށް އަޅުމެން ބަލާލާއިރުގަވެސް މި ފާހަގަކުރެވޭ ހަމަ ގިނަ އަދަދެއްގެ ޕެސެންޖަރުން އެއްފަހަރާ އުފުލޭ ބޯޓްތަކެއްގެ ގޮތުގަ މި ޚިދުމަތް ދިނުން ނުވަތަ މި އެއާޕޯޓް ވެސް ތަރައްގީ ކުރެވިގެން ގޮސްފަ މި ވަނީ ވީހާވެސް ގިނަ ފަސެންޖަރުންނަށް ޚިދުމަތް ދެވޭ ގޮތަށް އަދި ހަމަ އޭވިއޭޝަންގަ މި ބޭނުންކުރާ އެންމެ މަތީ، އެންމެ ގިނަ އަދަދެއްގެ މީހުން އުފުލާފަދަ ބޯޓު ފަހަރަށް ދަތުރު ކުރެވޭ އެއާޕޯޓެއް ނުވަތަ ލޭންޑް ކުރެވޭ އެއާޕޯޓެއްގެ ގޮތުގަ ހަމަ ތަރައްގީ ކުރެވިގެން މި ދަނީ. އެގޮތުން ފުރަތަމަ ފިޔަވައްސަށް ބަލާލާއިރުގަ 2200 މީޓަރުގެ ރަންވޭ ތަރައްގީ ކޮށްފަވަނީ. އެހެން ނަމަވެސް ހަމަ އިތުރު ބޮޑެތި ފްލައިޓްތަކަށް ނުވަތަ ގިނަ ޕެސެންޖަރުން އުފުލޭ ފްލައިޓްތަކަށް ފަހިކޮށްދިނުމުގެ ގޮތުން އިތުރު 650 މީޓަރު މި އެއާޕޯޓްގެ ރަންވޭއަށް ހަމަ އިތުރުކޮށްފަވާކަން ފާހަގަކޮށްލެވޭ. ފުރަތަމަ ފިޔަވަހީގަ މި ކުރިއަށް ގެންދިޔަ ބައެއް މަސައްކަތްތަކަށް އަން ހަމަ ކޮންމެސް ވަރަކަށް ބަލާލާނަން. އެގޮތުން ފުރަތަމަ ފިޔަވައްސަކީ 49 މިލިއަން ޑޮލަރު އަބޫދާބީ ފަންޑްގެ އެހީގަ ހަމަ ހޭދަކޮށްފަވާ މަޝްރޫއެއް. އެގޮތުން ފުރަތަމަ ފިޔަވަހީގެ ދަށުން ހަމަ ރަންވޭގެ މި މަސައްކަތްތަކާ އަދި ހަމަ މި އެއާޕޯޓަށް ބޭނުންވާ ބިން ހިއްކުމުގެ މަޝްރޫއުވެސް ވަނީ ކުރިއަށް ގެންގޮސް އަދި ހަމަ 2200 މީޓަރުގެ ރަންވޭއެއް ވަނީ ތަރައްގީކޮށްފަ. މި ރަންވޭގެ ހަމަ މަސައްކަތުގަ ޓެކްސީވޭއާ އޭޕްރަން އަދި ހަމަ ފަޔަރ ޕެޑާ މި ރޯޑްތައް ވެސް މީގެ ތެރޭގަ ހަމަ ހިމެނިގެން ގޮސްފަވޭ. މީގެ އިތުރަށް ފަސެންޖަރުންނަށް ޚިދުމަތްދޭ ފެންވަރަށް ޕެސެންޖަރ ޓާމިނަލްގެ އިމާރާތް ވެސް ހަމަ ރަނގަޅު ފެންވަރަކަށް ތަރައްގީކޮށްފަ އެއާޕޯޓެއްގެ ގޮތުގަ މާފަރު އެއާޕޯޓް އަޅުމެންނަށް ފާހަގަ ކުރެވިގެން މިދަނީ. މި އެއާޕޯޓްގެ މަލަމައްޗަށް ބަލާލާއިރުގަ ހަމަ ފާހަގަކޮށްލެވޭ ވަރަށް ހިތްގައިމު މިތަނަށް ހިދުމަތް ހޯދަން އަންނަ ފަރާތްތަކަށް ހަމަ ވަރަށް ހިތްފަސޭހަ މާހައުލެއްގެ ގޮތުގަ ތަރައްގީކޮށްފަވާ އެއާޕޯޓެއްކަން. މާފަރުގެ މި މީހުން ދިރިއުޅޭ ސަރަހައްދާ ތަންކޮޅެއް ދުރުގަ މި ސަރަހައްދު އޮންނައިރުގަ ހަމަ ޕެސެންޖަރ ޓާމިނަލް ތަރައްގީކޮށްފަ ސަރަހައްދުގަ ޕެސެންޖަރުންނަށް ޚާއްޞަ ޖެޓީއެއް އެބަ ހިމެނޭ. އަދި ހަމަ މީގެ އިތުރަށް ސީޕްލޭނަށް ކައިރިކުރެވޭ ގޮތަށް ހަމަ މި ސީޕްލޭން ކައިރިކުރާ ސަރަހައްދެއް ވެސް މި އެއާޕޯޓްގަ މި ވަނީ ހަމަ ތަރައްގީ ކުރެވިގެން ގޮއްސަ. އަދި ކުޑަ އިރުކޮޅެއް ކުރިން އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ މާފަރު އިންޓަނޭޝަނަލް އެއާޕޯޓްގެ ޚިދުމަތްތައް ރަސްމީކޮށް ފެށުމަށްޓަކާ ނުވަތަ މި މަސައްކަތްތައް ނިމި ޚިދުމަތް ރަސްމީކޮށް ފެށުމަށްޓަކާ ހަމަ މޯލްޑިވިއަންގެ ވައިޑް ބޮޑީ މަތިންދާ ބޯޓު މާފަރު އިންޓަނޭޝަނަލް އެއާޕޯޓަށް ޖެއްސި މަންޒަރު. މިދިޔަ މަހުގެ ތެރޭގަ، މޭ މަހުގެ ތެރޭގަ ވަނީ މާފަރު އިންޓަނޭޝަނަލް އެއާޕޯޓަށް ވައިޑް ބޮޑީގެ ޚިދުމަތް ފެށުމަށްޓަކާ އެކަމުގެ ޓެސްޓް ފްލައިޓްތައް ފަށާފަ. އެގޮތުން ހަމަ އެމިރޭޓްސްގެ ފްލައިޓެއް މޭ މަހުގެ ތެރޭގަ ހަމަ މިރަށަށް ލޭންޑްކޮށް ހަމަ ޓެސްޓިންގެ މަސައްކަތްތައް ކުރިއަށް ގެންގޮސް އަދި މިހާރު ހަމަ އޭވިއޭޝަނުން ނަގަންޖެހޭ ހުއްދަތައް ނަގާ ރަސްމީކޮށް މިވަނީ ހަމަ ވައިޑް ބޮޑީ ފްލައިޓްތަކުގެ ޚިދުމަތްވެސް މި އެއާޕޯޓަށް ފެށިގެން ގޮއްސަ. މިހާރުގެ މި އެއާޕޯޓަށް އަޅުމެން ބަލާލާ އިރުގަ މި ހަމަ މި ފްލައިޓްތަކަށް ބަލާލާ އިރުގަ އެއާބަސް A330 އާ އަދި ހަމަ ބޯއިން 737 މަރުކާގެ ބޯޓްތައް ޖެއްސޭ ފެންވަރަށް އެއާޕޯޓް މިވަނީ ތަރައްގީ ކުރެވިގެން ގޮއްސަ. ޖުމްލަކޮށް އަޅުމެން ބަލާލާއިރުގަ މި އެއާޕޯޓް ވެގެން މިދަނީ މި ސަރަހައްދުގެ އިޤްތިޞާދަށް ހާއްސަ ގޮތެއްގަ ހަމަ ބޮޑެތި ކުރިއެރުންތަކެއް ގެނުވާނެ އެއާޕޯޓް މަޝްރޫއެއް ގޮތުގަ. އަދި ހަމަ މިހާތަނަށް މި ހިދުމަތް ފަށައިގެން މި ކުރިއަށް ގެންދިޔަ މަސައްކަތްތަކަށް ބަލާލާއިރުގަ ހަމަ ސަރަހައްދީ ގޮތުން ހަމަ ވަރަށް މުހިއްމު އެއާޕޯޓެއްގެ ގޮތުގަ މި އެއާޕޯޓް ފެނިގެން މިދަނީ. އެގޮތުން ހަމަ މި ޝަވިޔަނި އަތޮޅަށް ބެލިޔަސް، ނޫނު އަތޮޅަށް ބެލިޔަސް އަދި އޭގެ އިތުރަށް ރާ ބާ އަތޮޅުގެ ވެސް ހަމަ މުހިއްމު މަސައްކަތްތަކެއް، މުހިއްމު ޚިދުމަތްތަކެއް ދެމުން ގެންދާ އެއާޕޯޓެއްގެ ގޮތުގަ މި އެއާޕޯޓް އަޅުމެންނަށް ހަމަ ފެނިގެން މިދަނީ. އަން ކުރިން ވެސް ފާހަގަކުރި ގޮތަށް މި އެއާޕޯޓަށް ވައިޑް ބޮޑީގެ ދަތުރުތައް މިހާރު މިވަނީ ހަމަ ރަސްމީކޮށް ފެށިގެން ގޮއްސަ. މޭ މަހުގެ ތެރޭގަ މީގެ ޓެސްޓް ފްލައިޓް ނިމި އަދި ހަމަ އޭވިއޭޝަނުން ނަގަން މިޖެހޭ ހުއްދަތަކާ އެކީގަ މިހާރު މިވަނީ ހަމަ ރަސްމީކޮށް ވައިޑް ބޮޑީ ފްލައިޓްތައް ޖައްސާ އެއާޕޯޓެއްގެ ގޮތުގަ މި އެއާޕޯޓަށް ޚިދުމަތްތައް ފެށިގެން ގޮއްސަ. އަދި އިޤްތިޞާދީ ކުރިއެރުންތަކަށް ބަލާލާއިރުގަ ރާއްޖެއަކީ، ދިވެހިރާއްޖެއަކީ ފަތުރުވެރިކަމަށް ބަރޯސާވެފަވާ ޤައުމެއްގެ ގޮތުގަ އޮތް ޤައުމެއް. ރާއްޖެއަށް ވަންނަ އާމްދަނީއަށް ބަލާލާއިރުގަ، ޑައިރެކްޓް އާމްދަނީގެ ގޮތުގަ ގާތްގަނޑަކަށް 20% ފަތުރުވެރިކަމުން ލިބޭ އާމްދަނީ އެބަ ހިއްސާކުރޭ. އަދި ހަމަ އޭގެ އިތުރަށް އިންޑައިރެކްޓް އާމްދަނީގެ ގޮތުގަ ގާތްގަނޑަކަށް 70% ފަތުރުވެރިކަމާ ގުޅުންހުރި އެކިއެކި ވިޔަފާރިތަކުން ރާއްޖެއަށް ވަންނަ އާމްދަނީގެ ގޮތުގަ އެބަ ހިމެނޭ. ހަމަ ވައިގެ ދަތުރުފަތުރުން ރާއްޖެ ގުޅިގެން މިދާ ދިޔުމަކީ، ރާއްޖޭގެ އިޤްތިޞާދަށް އޭގެ ހަމަ ވަރަށް ބޮޑު ހެޔޮ އަސަރެއް ކުރާނެ މަސައްކަތެއްގެ ގޮތުގަ އަޅުމެންނަށް ހަމަ މި މަސައްކަތް ފެނިގެން މިދަނީ. ހާއްސަ ގޮތެއްގަ މާފަރު އިންޓަނޭޝަނަލް އެއާޕޯޓް ހަމަ ގައިމުވެސް ވެގެން ދާނެ. ބައިނަލްއަގްވާމީ ގޮތުން މި ހިދުމަތްދޭ ރާއްޖޭގެ މި އެހެން އަތޮޅުތަކުގަ މި ހުރި އެއާޕޯޓްތަކަށް ބަލާލާއިރުގަ ހަމަ އެންމެ ރަނގަޅަށް އޮޕަރޭޝަނެއް، އެންމެ ރަނގަޅު އޮޕަރޭޝަނެއް ނުވަތަ ހިދުމަތެއް ދެވިގެން ދާ އެއާޕޯޓަކަށް. އެންމެ ފާހަގަކޮށްލެވޭ އެއްކަމަކީ މި އެއާޕޯޓާ ގުޅޭގޮތުން އަޅުމެންނަށް މި އެއާޕޯޓަކީ ވަރަށް ގިނަ އަދަދެއްގެ މި ޖެޓު ޖައްސާ އެއާޕޯޓެއްގެ ގޮތުގަ މި ސަރަހައްދުވެސް ވެގެން މިދަނީ ހައި އެންޑް ރިސޯޓްތައް ނުވަތަ މި ލަގްޒަރީ ފެންވަރުގެ ފަތުރުވެރިކަމުގެ ހިދުމަތްދޭ ރިސޯޓްތައް ހަމަ ގިނަ މި އަތޮޅެއްގެ ގޮތުގަ ފާހަގަކުރެވޭ ހަމަ އެއް އަތޮޅު މި އަތޮޅަކީ. ހަމަ މި އެއާޕޯޓާ އެކީގަ މި ހިދުމަތްތަކަށް ހަމަ ވަރަށް ބޮޑު ލުއިފަސޭހަތަކެއް އެބަ ލިބިގެންދޭ. މީގަ ކުރިން އަޅުމެންނަށް ހަމަ ފާހަގަކުރެވޭ ރާއްޖޭގެ ދަތުރުފަތުރުގެ ނިޒާމް މި އޮތް ގޮތާ އަދި ހަމަ މި ދަތިކަމުގެ ސަބަބުން ހުރިހާ ޖެޓްތަކެއް ވެސް ޖައްސަމުން އައީ މާލޭގެ މި ހުންނަ ވެލާނާ އިންޓަނޭޝަނަލް އެއާޕޯޓަށް. އެހެން ނަމަވެސް، އަތޮޅުތަކަށް މި ހިދުމަތް ފުޅާކުރުމަށް މި ކުރިއަށް ގެންދާ މަސައްކަތުގެ ދަށުން މި އެއާޕޯޓް ހަމަ މިހާރު ވެގެން ދާނެ މި އެންމެ މަގްބޫލް އެއް އެއާޕޯޓަށް މި ޖެޓްތަކަށް މި ހިދުމަތްދޭ އެއާޕޯޓްތަކުގެ ތެރެއިން. މިދިޔަ ޑިސެމްބަރު މަހުގެ އެކަނި މި ސީޒަން ތެރެއަށް އަޅުމެން ބަލާލާއިރުގަވެސް ގާތްގަނޑަކަށް 100އާ ގާތްކުރާ އަދަދަކަށް މި އެއާޕޯޓަށް ހަމަ ޖެޓު ޖައްސާފަވާކަން ފާހަގަ ކުރެވޭ. އަދި މި މާފަރު އިންޓަރނޭޝަނަލް އެއާޕޯޓް ތަރައްގީ ކުރެވި ރަސްމީކޮށް މިއަދު މަސައްކަތްތައް ނިމި ހިދުމަތް ފެށިގެން ދާއިރުގަ މި އެއާޕޯޓްގެ ރަންވޭގަ ފުރަތަމަ ފްލައިޓެއް ގޮތުގަ ރަސްމީކޮށް ޖައްސާފަ މިވަނީ މޯލްޑިވިއަންގެ ވައިޑް ބޮޑީ މި ފްލައިޓް. މިދިޔަ މޭ މަހުގެ ތެރޭގަ އެމިރޭޓްސްގެ ފްލައިޓެއް ޖައްސާފަވޭ ޓެސްޓް ފްލައިޓެއްގެ ގޮތުގަ. ހަމަ ވަރަށް ކާމިޔާބު ކަމާ އެކީގަ ފްލައިޓް ޖައްސާ ހިދުމަތްތައް ދެވިގެން ދިޔައިރުގަ މި ވޭތުވެދިޔަ އެއްމަސް ދުވަހުގެ ތެރޭގަ މިކަމަށް ނަގަން ޖެހޭ އިތުރު ހުއްދަތައް ނެގި މިހާރު މިވަނީ ހަމަ ރަސްމީކޮށް މި ދަތުރުތައް ފެށިގެން ގޮއްސަ. ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ހަމަ މި އެއާޕޯޓްގެ މަސައްކަތް ނިމުން ފާހަގަކުރުމަށްޓަކާ ރަސްމީކޮށް މި ބާއްވާ ރަސްމިއްޔާތު އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދޭނަން. މި ރަސްމިއްޔާތު ކުރިއަށްދާނީ މާފަރު އިންޓަރނޭޝަނަލް އެއާޕޯޓްގެ ޓާމިނަލްގެ ތެރޭގަ. މި ރަސްމިއްޔާތަށް އަޅުމެން ބަލާލާއިރުގަ، ކުރިންވެސް ފާހަގަކުރި ގޮތަށް މިހާރު މިވަނީ ހަމަ ބޯޓު ޖައްސާފަ. މި ބޯޓަށް ވޯޓަރ ސެލިއުޓެއް އެރުވުން ކުރިއަށް ގެންދާނެ. މީ ހަމަ މި ރަސްމިއްޔާތުގަ ޚާއްޞަ ކަމެއްގެ ގޮތުގަ އަޅުމެންނަށް ހަމަ ފާހަގަ ކުރެވިގެންދާ ކަމެއް. މީގެ އިތުރަށް ޖުމްލަކޮށް މި ރަސްމިއްޔާތު ކުރިއަށް ދާނެ ގޮތަށް ބަލާލާއިރުގަ، މި ރަސްމިއްޔާތު ޝަރަފްވެރިކޮށްދެއްވާނީ ރާއްޖޭގެ އިޤްތިޞާދީ ތަރައްގީއާ ވިޔަފާރިއާ ބެހޭ ވަޒީރު އަޙްމަދު ސަޢީދު. އަދި ހަމަ އޭގެ އިތުރަށް މި ރަސްމިއްޔާތުގަ އެބަ ބައިވެރިވަޑައިގަންނަވާ ގެދޮރިކަމާ އަދި ހަމަ އުމްރާނީ ތަރައްގީއާ ބެހޭ ވަޒީރު ޑޮކްޓަރ ޢަބްދުﷲ މުއްޠަލިބް. މީގެ އިތުރަށް ކުރިންވެސް ފާހަގަކުރި ގޮތަށް ޔޫއެން ރާއްޖެ ކަނޑައަޅުއްވާފައިވާ ސަފީރުގެ އިތުރަށް އަބޫދާބީ ފަންޑްގެ އިސް ބޭފުޅުން މި ރަސްމިއްޔާތުގަ އެބަ ބައިވެރިވަޑައިގަންނަވާ. މި ފްލައިޓްގަ ހަމަ ވަޑައިގަންނަވާ ޚާއްޞަ ބޭފުޅުންގެ ތެރޭގަ އިޤްތިޞާދީ ތަރައްގީއާ ވިޔަފާރިއާ ބެހޭ ވަޒީރު މުޙައްމަދު ސަޢީދާ އަދި ހަމަ އޭގެ އިތުރަށް ޔޫއެން ދިވެހިރާއްޖެ ކަނޑައަޅުއްވާފަ ހުންނަވާ ސަފީރު އަޅުމެން ހަމަ ފާހަގަކޮށްލަން. އަދި ރަސްމިއްޔާތު ކުރިއަށްދާނެ ގޮތް އަޅުން ހަމަ ކޮންމެސް ވަރަކަށް ހިއްސާކޮށްލާނަން. މި ރަސްމިއްޔާތުގަ މިވަގުތު ހަމަ މި ފްލައިޓުން ފައިބާވަޑައިގަންނަވާ ބޭފުޅުންނަށް މަރުޙަބާ ދެންނެވުމާ ފްލައިޓްގެ ވޯޓަރ ސެލިއުޓް ކުރިއަށްދާނެ. އަދި އެއަށް ފަހުގަ މިކަން ފާހަގަކުރުމަށްޓަކާ މި ބާއްވާ ޚާއްޞަ ރަސްމިއްޔާތު ކުރިއަށްދާނެ. މި ރަސްމިއްޔާތު ހަމަ ޝަރަފްވެރިކޮށްދެއްވުމަށްޓަކާ ހަމަ މި ކަމާ ގުޅުންހުރި ދާއިރާގެ ވަރަށް ގިނަ އަދަދެއްގެ އިސް ބޭފުޅުން ހަމަ މިވަގުތު މާފަރުގަ ތިބިކަން އަޅުން ހަމަ ފާހަގަކޮށްލަން. ރަސްމިއްޔާތު ކުރިއަށްދާ ގޮތަށް ބަލާލާއިރުގަ މި ފްލައިޓަށް މި އެރުވޭ ވޯޓަރ ސެލިއުޓަށް ފަހުގަ ދެން ކުރިއަށްދާނީ ރަސްމީ ބައި. އެގޮތުން ބިނާރާ ބެހޭ ވަޒީރު ޑޮކްޓަރ ޢަބްދުﷲ މުއްޠަލިބްގެ ވާހަކަފުޅު ދެއްކެވުން ކުރިއަށް ގެންދާނެ. އަދި ހަމަ އޭގެ އިތުރަށް ދިވެހިރާއްޖޭގެ ތަރައްގީގެ މި މަޝްރޫޢަށް ސައުދީ ސަރުކާރުން ވެޑައިގެންފައިވާ އެހީއާ އަދި ހަމަ އަބޫދާބީ ފަންޑުން ވެޑައިގެންފައިވާ އެހީ ފާހަގަކުރެއްވުމުގެ ގޮތުން ހަމަ ހާއްސަ ހަނދާނީ ހަދިޔާއެއް އެރުވުން ކުރިއަށް ގެންދާނެ. މީގެ އިތުރުން ހަމަ މާފަރު އެއާޕޯޓް ތަރައްގީކުރުމުގެ މަޝްރޫޢު ކުރިއަށް ގެންދިޔަ ގޮތާ ގުޅޭގޮތުން ތައްޔާރުކުރެވިފައިވާ ޚާއްޞަ ވީޑިއޯ ރިޕޯޓެއް މި ރަސްމިއްޔާތުގެ ތެރެއިން ގެނެސްދޭނެ. އެއަށް ފަހުގަ އިޤްތިޞާދީ ތަރައްގީއާ ވިޔަފާރިއާ ބެހޭ ވަޒީރު މުޙައްމަދު ސަޢީދުގެ ވާހަކަފުޅު ދެއްކެވުން ކުރިއަށްދާނެ. އަދި އޭގެ އިތުރަށް އަޅުން ކުރިންވެސް ފާހަގަކުރި ގޮތަށް އަބޫދާބީ ފަންޑްގެ ޑިރެކްޓަރ ޖެނެރަލްގެ ވާހަކަފުޅު ދެއްކެވުން މި ރަސްމިއްޔާތުގަ ކުރިއަށްދާނެ. އަދި ރަސްމިއްޔާތު ނިންމަވާލައްވާނީ އައިލެންޑް އޭވިއޭޝަންގެ މެނޭޖިންގ ޑިރެކްޓަރ އިބްރާހިމް އިޔާސްގެ ވާހަކަފުޅާ އެކީގަ. އަދި މިހާރު މި ކުރިއަށްދަނީ މާފަރު އިންޓަރނޭޝަނަލް އެއާޕޯޓްގެ މަސައްކަތްތައް ނިންމާ އަދި ރަސްމީކޮށް ޚިދުމަތް ފެށުން ފާހަގަކުރުން. އެގޮތުން ހަމަ މިހާރު މި ކުރިއަށްދަނީ މޯލްޑިވިއަންގެ ވައިޑް ބޮޑީ ފްލައިޓަށް އެރުވޭ ވޯޓަރ ސެލިއުޓް. މި ހިދުމަތަށް ބަލާލާއިރުގަ މާފަރު އިންޓަރނޭޝަނަލް އެއާޕޯޓް ތަރައްގީ ކުރެވިގެން މި ދިޔައީ ރާއްޖެއަށް މިވަގުތު ޖައްސާ އެންމެ ބޮޑެތި ބޯޓު ފަހަރު ޖެއްސޭ ފެންވަރަށް މި ތަރައްގީ ކުރެވޭ އެއާޕޯޓެއްގެ ގޮތުގަ. އެގޮތުން އެއާޕޯޓްގެ ފުރަތަމަ ފިޔަވަހީގަ 2200 މީޓަރުގެ ރަންވޭއެއް ތަރައްގީކޮށް ހިދުމަތް ދެވުނުއިރުގަ އެންމެ ބޮޑެތި ބޯޓު ފަހަރަށް ހިދުމަތް ދެވޭ ފެންވަރަށް މި އެއާޕޯޓް ގެނައުމަށްޓަކާ އަބޫދާބީ ފަންޑްގެ އެހީގަ ދެވަނަ ފިޔަވަހީގެ މަސައްކަތުގެ ގޮތުގަ އިތުރު 650 މީޓަރު މި އެއާޕޯޓްގެ ރަންވޭއަށް ވަނީ އިތުރުކޮށްފަ. މިއާ އެކީގަ ވައިޑް ބޮޑީ ފްލައިޓްތަކަށް ހިދުމަތް ދިނުން މި ފެށިގެން މިދަނީ. އެގޮތުން އާ ރަންވޭއާ އެކީގަ އެއާބަސް A320އާ އަދި ހަމަ ބޯއިން 737ގެ ބޯޓުތަކަށް ޖެއްސޭ ފެންވަރަށް މިހާރު މިވަނީ މި ރަންވޭ ތަރައްގީ ކުރެވިގެން ގޮއްސަ. އެއާޕޯޓްގެ ދެ ފިޔަވަހީގެ މަސައްކަތްތަކަށް މި ބަލާލާ އިރުގަ، ފުރަތަމަ ފިޔަވަހީގެ ދަށުން 2018 ވަނަ އަހަރު މަސައްކަތްތައް ފެށިގެން ދިޔައިރުގަ، ފުރަތަމަ ކުރިއަށް ގެންދާފަ މިވަނީ ހަމަ އެއާޕޯޓަށް މި ބޭނުންވާ ބިން ހިއްކުމުގެ މަސައްކަތްތައް. އަދި އެއަށްފަހުގަ ޒަމާނީ ޕެސެންޖަރ ޓާމިނަލެއްގެ މަސައްކަތްތަކާ، 2200 މީޓަރުގެ ރަންވޭއާ، އަދި ހަމަ އޭގެ އިތުރަށް ފަޔަރ އެންޑް ރެސްކިއު ސްޓޭޝަންއާ ކޮންޓްރޯލް ޓަވަރު ހެދުމުގެ މަސައްކަތް އެބަ ހިމެނޭ. އަދި ހަމަ މެއިންޓެނަންސް ހެނގަރު ހެދުމާ ޕެސެންޖަރ ޖެޓީ އަދި ވީއައިޕީ ޕެސެންޖަރ ޖެޓީ ހެދުމުގެ މަސައްކަތް ހިމެނޭ. މީގެ އިތުރަށް ނެވިގޭޝަނަލް އިކުއިޕްމަންޓާ، މެޓް އިކުއިޕްމަންޓާ، ގްރައުންޑް ހޭންޑްލިން އިކުއިޕްމަންޓް އިންސްޓޯލް ކުރުމުގެ މަސައްކަތްތައް ވެސް މީގެ ތެރޭގަ ހިމެނިގެންދޭ. ފުރަތަމަ ފިޔަވަހީގެ މަސައްކަތަށް އަބޫދާބީ ފަންޑުން ގާތްގަނޑަކަށް 49 މިލިއަން އެމެރިކާ ޑޮލަރުގެ އެހީ ރާއްޖެއަށް ވަނީ ދީފަ. އަދި ދެވަނަ ފިޔަވަހީގެ މަސައްކަތްތައް ވެސް ކުރިއަށް ގެންގޮސްފަ މި ވަނީ އަބޫދާބީ ފަންޑްގެ އެހީތެރިކަމާ އެކީގަ. އެގޮތުން ދެވަނަ ފިޔަވަހީގެ މަސައްކަތްތަކަށް 27 މިލިއަން ޑޮލަރުގެ އެހީއެއް ވަނީ ހަމަ ޔޫއޭއީ މެދުވެރިކޮށް އަބޫދާބީ ފަންޑްގެ އެހީތެރިކަމާ އެކީގަ ރާއްޖެއަށް ދީފަ. ދެވަނަ ފިޔަވަހީގަ މައިގަނޑު ގޮތެއްގަ މި ހިމެނުނީ ހަމަ ރަންވޭ ބޮޑުކުރުގެ މަސައްކަތްތަކަށް ވުމާ އެކީގަ މި މަސައްކަތް ކުރިއަށް ގެންގޮސްފަ ވަނީ މޯލްޑިވްސް ޓްރާންސްޕޯޓް އެންޑް ކޮންޓްރެކްޓިން ކޮމްޕެނީ، އެމްޓީސީސީ މެދުވެރިކޮށް. އެމްޓީސީސީ މެދުވެރިކޮށް. އެގޮތުން މި ދެވަނަ ފިޔަވަހީގެ މަސައްކަތްތަކަށް އަޅުގަނޑު ބަލާލާ އިރުގަ މި މަސައްކަތްތައް އެމްޓީސީސީއާ ހަވާލުކޮށް ފަށާފަ މި ވަނީ މި 2022 ވަނަ އަހަރުގެ ޑިސެމްބަރު މަހުގެ ތެރޭގަ. އަދި މިދިޔަ އަހަރުގެ ޑިސެމްބަރު މަހުގެ ތެރޭގަ، ޑިސެމްބަރު 6 ވަނަ ދުވަހު މި އުމްރާނީ ގޮތުން މި ކުރިއަށް ގެންދެވުނު މަސައްކަތްތައް ނިމި ވަނީ ޚިދްމަތަށް ގެނެސް. އެގޮތުން ހަމަ ރަންވޭގެ މި އިތުރުކުރެވުނު ބައި ޓެސްޓް ކުރުމަށްޓަކާ ވައިޑް ބޮޑީ ފްލައިޓެއް، އެމިރޭޓްސްގެ ފްލައިޓެއް މި އަހަރުގެ މޭ މަހުގެ ތެރޭގަ ވަނީ މާފަރު އިންޓަނޭޝަނަލް އެއާޕޯޓަށް ޖައްސާފަ. އަދި ހަމަ އޭގެ އިތުރަށް މި ކުރިއަށް ގެންދިޔަ ޓެސްޓިންއަށް ފަހުގަ މިހާރު މިވަނީ މާފަރު އިންޓަނޭޝަނަލް އެއާޕޯޓަށް ރަސްމީކޮށް ވައިޑް ބޮޑީ ފްލައިޓްތަކުން ހިދުމަތް ދޭން ފަށާފަ. އެގޮތުން ބޮއިން 777-ER300 މަރުކާގެ މަތިންދާ ބޯޓްތައް ޖެއްސުމުގެ އެ ކަމަށް މިހާރު މިވަނީ ހަމަ މި ކުރެވުނު މަސައްކަތްތަކާ އެކީގަ ފަހިވެގެން ގޮއްސަ. އަދި މާފަރު އިންޓަނޭޝަނަލް އެއާޕޯޓަށް ފުރަތަމަ ރަސްމީކޮށް ޖައްސާފަ މި ވަނީ ރާއްޖޭގެ މޯލްޑިވިއަންގެ ހިދުމަތަށް މި އިތުރުކުރެވުނު ވައިޑް ބޮޑީގެ ފްލައިޓް. އެގޮތުން މި ފްލައިޓަށް އަޅުމެން ބަލާލާއިރުގަ މި 200އަށްވުރެ ގިނަ ޕެސެންޖަރުން މި ކެރީ ކުރެވޭ ކެޕޭސިޓީގެ ފްލައިޓެއްކަން ހަމަ ފާހަގަކޮށްލަން. މިވެސް ރާއްޖޭގެ އޭވިއޭޝަންގެ ހިދުމަތްތައް ފުޅާކުރުމަށްޓަކާ ސަރުކާރުން ގެންގުޅުއްވާ ތަސައްވުރުގެ ދަށުން ފެށިގެންދިޔަ ވަރަށް މުހިއްމު ހިދުމަތެއް. އަދި ހަމަ މިއަދު ވެގެން މިދަނީ ހަމަ މާފަރު އިންޓަނޭޝަނަލް އެއާޕޯޓްގެ ތާރީހުގަ ހަމަ އަނެއްކާވެސް ލިޔެވިގެންދާ ފަދަ މުހިއްމު ދުވަހަކަށްކަން މި ފާހަގަކޮށްލަން. އަދި މި ރަސްމިއްޔާތު ޝަރަފުވެރިކޮށްދިނުމަށް ހަމަޖެހިފަ މި ވަނީ އިޤްތިޞާދީ ތަރައްގީއާ ވިޔަފާރިއާ ބެހޭ ވަޒީރު މުޙައްމަދު ސައީދު. އަދި ހަމަ އޭގެ އިތުރަށް މި ރަސްމިއްޔާތުގަ ބައިވެރިވެވަޑައިގަތުމަށްޓަކާ މި ފްލައިޓްގަ ޔޫއޭއީ ދިވެހިރާއްޖެއަށް ކަނޑައަޅުއްވާފަ ސަފީރު އެބަ މި ބައިވެރިވެވަޑައިގަންނަވާ. ފާހަގަކޮށްލެވޭ، މި ދަތުރުތަކުގެ އެންމެ މުހިއްމު ބޭނުމަކަށް ނުވަތަ މާފަރު އިންޓަނޭޝަނަލް އެއާޕޯޓް ތަރައްގީ ކުރުމުގެ އެންމެ ބޮޑު ބޭނުމަކަށް ވެގެން މިދަނީ ފަތުރުވެރިކަމަށް ދިވެހިރާއްޖެއިން ކުރަމުން މިދާ މަސައްކަތްތައް އިތުރު ހަރުފަތަކަށް ގެންދިޔުން. މިހާރަށް ބަލަންޏާވެސް މި އެއާޕޯޓް ވެގެން މިދަނީ ސަރަހައްދީ ގޮތުން ހަމަ ވަރަށް މުހިއްމު އެއާޕޯޓަކަށް. އަދި ހަމަ މި އަތޮޅުގަ ހިދުމަތް ފެށުނު އެއާޕޯޓްތަކަށް ބަލާލާއިރުގަވެސް ހަމަ އެންމެ ފުރަތަމަ ހިދުމަތް ފެށިގެން ދިޔަ އެއް އެއާޕޯޓްކަން ވެސް މި އެއާޕޯޓް ވެގެން ދާނެ. މި މަޝްރޫޢު ކުރިއަށް ގެންގޮސްފަ މިވަނީ ދެ ފިޔަވައްސަކަށް ބަހާލައިގެން. އެގޮތުން ފުރަތަމަ ފިޔަވަހިއަކީ 49 މިލިއަން އެމެރިކާ ޑޮލަރު ޚަރަދުކޮށްގެން އަބޫދާބީ ފަންޑްގެ އެހީތެރިކަމާ އެކީގަ މި ކުރިއަށް ގެންދިޔަ މަޝްރޫޢެއް. އެގޮތުން މި މަޝްރޫޢު ފަށާފަ ވަނީ 2018 ވަނަ އަހަރުގެ ޖެނުއަރީ މަހުގެ ތެރޭގަ. އަދި ހަމަ ގާތްގަނޑަކަށް މި ދެ އަހަރެއްގެ ދުވަހުގެ ތެރޭގަ މަޝްރޫޢުގެ މަސައްކަތް ނިންމާ ވަނީ ހިދުމަތް ފަށާފަ. މަޝްރޫޢުގެ ސްކޯޕް ނުވަތަ މަޝްރޫޢުގެ ދަށުން ފުރަތަމަ ފިޔަވަހީގަ ކުރިއަށް ގެންދިޔަ މަސައްކަތްތަކަށް ބަލާލާއިރުގަ، ރަންވޭއަށް ބޭނުންވާ ބިން ހިއްކުން އަދި ހަމަ ގޮނޑުދޮށް ހިމާޔަތްކުރުމުގެ މަސައްކަތް ފާހަގަކޮށްލެވޭ. އަދި މި އެއާޕޯޓްގެ ހާއްސަ ކަމެއް ގޮތުގަ އަޅުމެންނަށް ހަމަ ފާހަގަކުރެވިގެންދޭ، މީ ހަމަ މަސައްކަތް ފަށާ ވަރަށް ކުރު މުއްދަތެއްގެ ތެރޭގަ މަސައްކަތްތައް ނިމި ޚިދްމަތަށް ގެނެވުނު ރާއްޖޭގަ މި ހިމެނޭ ހަމަ މަދު އެއާޕޯޓްގެ ތެރެއިން ހަމަ ފާހަގަކޮށްލެވޭ އެއާޕޯޓެއް. ފުރަތަމަ ފިޔަވަހީގަ މި އެއާޕޯޓްގަ 2200 މީޓަރުގެ ދިގު ރަންވޭއެއް ހެދުމުގެ މަސައްކަތް ވަނީ ކުރިއަށް ގެންގޮއްސަ. އަދި ހަމަ ފެސެންޖަރުންނަށް ޚިދްމަތްދެވޭ އެންމެ ޒަމާނީ ފެންވަރުގެ ޓާމިނަލެއް ވަނީ ތަރައްގީކޮށްފަ. މި އެއާޕޯޓްގެ މަސައްކަތްތަކަށް ބަލާލާއިރުގަ މި އެއާޕޯޓް ހިންގުމުގެ ކަންތައްތައް ކުރިއަށް މި ގެންދަނީ އައިލެންޑް އޭވިއޭޝަންއާ ހަވާލުކޮށްގެން. މި ވަގުތަށް ހަމަ ދެ ފިޔަވަހީގެ މުހިއްމު މަސައްކަތްތަކެއް ނިމުނު ނަމަވެސް، މާފަރު އިންޓަނޭޝަނަލް އެއާޕޯޓް އިތުރަށް ތަރައްގީ ކުރުމުގެ ހަމަ ތަސައްވުރު އައިލެންޑް އޭވިއޭޝަންގެ ފަރާތުން، މޯލްޑިވްގެ ފަރާތުން އެބަ ގެންގުޅުއްވާ. އެގޮތުން މާފަރު އިންޓަނޭޝަނަލް އެއާޕޯޓް ހިންގާ އައިލެންޑް އޭވިއޭޝަނުން މި ކުރިން ހާމަކޮށްފަ ބައެއް މުހިއްމު ކަންތައްތަކަށް އަޅުމެން ބަލާލާއިރުގަ، މި އެއާޕޯޓް ޕެސެންޖަރ ޓާމިނަލްގެ ހިދުމަތްތައް އިތުރަށް ފުޅާ ކުރުމަށްޓަކާ ނުވަތަ ޕެސެންޖަރުންނަށް މިދެވޭ ޚިދްމަތްތަކަކީ ލުއިފަސޭހަ އަދި ހަމަ ޒަމާނީ ބަދަލުތަކާއެކީގަ ދެވޭ ޚިދްމަތެއްކަން ކަށަވަރު ކުރުމަށްޓަކާ އިތުރު މަސައްކަތްތަކެއް ކުރެވުން މީގަ ތެރޭގަ އެބަ ހިމެނިގެންދޭ. އަދި ހަމަ އޭގެ އިތުރަށް ސީޕްލޭން ހަބެއް މި ސަރަހައްދުގަ ޤާއިމް ކުރުމުގެ މަސައްކަތްވެސް މާފަރު އިންޓަރނޭޝަނަލް އެއާޕޯޓްގެ މި މަޝްރޫޢުގެ ތެރޭގަ ހިމަނައިގެން، ފިއުޗަރ ޕްލޭންސްގެ ތެރޭގަ ހިމަނައިގެން ކުރިއަށް ގެންދިއުން އެބަ ހިމެނޭ. މި ވަގުތަށް އަޅުމެން ބަލާލާއިރުގަވެސް މި ސީޕްލޭން ކައިރި ކުރެވޭ ގޮތަށް އެބަ ކޮންމެސް ވަރެއްގެ ސަރަހައްދެއް މި އެއާޕޯޓްގަ ތަރައްގީ ކުރެވިފަ އެބަ ވޭ. އެހެން ނަމަވެސް މި ސީޕްލޭން ޓާމިނަލަކާ އެކީގަ ނުވަތަ މި ހިދުމަތް އިތުރަށް މި ފުޅާވެގެން ދާ މަޝްރޫއެއް ހަމަ ކުރިއަށް ގެންދިއުމަށް އައިލެންޑް އޭވިއޭޝަންގެ ފަރާތުން ހަމަ ޕްލޭން ކުރަމުން ގެންދާކަން ހަމަ ފާހަގަކޮށްލެވޭ. މީގެ އިތުރަށް ޑައިރެކްޓް ޕެސެންޖަރ ފްލައިޓް އޮޕަރޭޝަންތައް ފެއްޓުން. މިހާރު އަޅުމެން ރާއްޖެއަށް ބަލަންޏާމުން ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓް ރާއްޖޭގެ މައި އެއާޕޯޓަކަށް ވާތީ ގިނަ އަދަދެއްގެ ފްލައިޓްތައް މި ޖައްސަނީ ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓަށް. އެހެން ނަމަވެސް ރާއްޖޭގެ އިތުރު އިންޓަރނޭޝަނަލް އެއާޕޯޓްތައް ތަރައްގީކޮށް، އެ ހިދުމަތްތައް ޒަމާނީ އިންޓަރނޭޝަނަލް އެއާޕޯޓްތަކެއްގެ ގޮތުގަ ދިނުމަށްޓަކާ ސަރުކާރުން ވަރަށް ގިނަ މަސައްކަތްތަކެއް އެބަ ކުރައްވާ. އެގޮތުން ހަމަ މާފަރަށް މި ފެށި މި ފްލައިޓް ދަތުރުތަކާ އެކީގަ ކުރިއަށް އޮތްތާނގަ ބޭރުގެ އެކި ޑެސްޓިނޭޝަންތަކުން ހަމަ ވައިޑް ބޮޑީ ފްލައިޓްތަކުގެ ޕެސެންޖަރުން ގެންނަ އެއާޕޯޓެއްގެ ގޮތުގަ މި އެއާޕޯޓް ހަމަ ފެނިގެން ދާނެކަން ފާހަގަކޮށްލެވޭ. މި މަގުން ހަމަ މި ފްލައިޓްތައް ހޯދުމާ އަދި ހަމަ މި ހިދުމަތް ދޭ ފަރާތްތަކާ އެކީގަ މޯލްޑިވިއަނުން ގެންދަނީ އިތުރު މަސައްކަތްތައް ކުރަމުން. އަދި މާފަރު އެއާޕޯޓަށް އަޅުމެން ބަލާލާ އިރުގަ މި އެއާޕޯޓް މި އަތޮޅަށް އެންމެ މުހިއްމު ވެގެންދާ އެއް ސަބަބެއްގެ ގޮތުގަ މިއޮތީ މި އާއްމުންނަށް މި ދެމުން ގެންދާ ޚިދްމަތްތަކުގެ އިތުރަށް ހަމަ މި ސަރަހައްދަކީ ފަތުރުވެރިކަން ވަރަށް ބޮޑަށް ކުރިއަރާފަ، ރާއްޖެއަށް ބަލަންޏާމުން ހައި އެންޑް ރިސޯޓްތައް ހަމަ ގައިމުވެސް އެންމެ ގިނަ އަދަދަކަށް ގާއިމްވެފަވާ އެއް އަތޮޅުކަން އަޅުން ހަމަ ފާހަގަކޮށްލަން. މި އަތޮޅުގަ މިވަގުތުވެސް އެބަ މި އަށް ރިސޯޓެއް ހިންގަމުންދޭ. މީގެ ތެރޭގަ ހަމަ ގިނަ ރިސޯޓްތަކަކީ ލަގްޒަރީ ފެންވަރުގެ ފަތުރުވެރިކަމުގެ ހިދުމަތްތައް ދެމުން ގެންދާ އެއާޕޯޓްތައް. އަދި އޭގެ އިތުރަށް 14 ލޯކަލް މި ގެސްޓް ހައުސް އެބަ މި އަތޮޅުގެ އެކި ރަށްރަށުގަ ހިނގާ. ޖުމްލަކޮށް މި އަތޮޅުގެ އާބާދީއަށް ބަލާލާއިރުގަ ގާތްގަނޑަކަށް މި އަތޮޅުގެ އާބާދީ 30 ހާހާ އެބަ ގާތްކުރޭ. އެހެންކަމުން މި އަތޮޅުގެ މުޅި ތަރައްގީއަށް ބަލާލާއިރުގަ، އިޤްތިޞާދީ ތަރައްގީއަށް ބަލާލާއިރުގަ މި އެއާޕޯޓް ވެގެން މި ދަނީ ހަމަ މުޅި އަތޮޅަށް އުމްރާނީ ތަރައްގީގެ ބޮޑެތި ކުރިއެރުންތަކެއް ގެނުވާނެ މަޝްރޫއެއްގެ ގޮތުގަ. އަދި މީގެ ކުޑަ ވަގުތުކޮޅެއް ކުރިން އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ މާފަރު އިންޓަރނޭޝަނަލް އެއާޕޯޓަށް މި ވައިޑް ބޮޑީގެ ދަތުރުތައް ފެށުނު ނުވަތަ މި އެއާޕޯޓް ތަރައްގީކުރުމުގެ ދެ ފިޔަވަހީގެ މަސައްކަތްތައް ނިންމާ ރަސްމީކޮށް ދަތުރުތައް ފެށުނު ނުވަތަ އިފްތިތާހު ކުރުމުގެ މި ރަސްމިއްޔާތުގަ މޯލްޑިވިއަންގެ ވައިޑް ބޮޑީ ފްލައިޓް މި މާފަރު އިންޓަރނޭޝަނަލް އެއާޕޯޓަށް ޖެއްސުން. އެގޮތުން ހަމަ މި ފްލައިޓަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ، މި ޚިދްމަތަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ ޚާއްޞަ ވޯޓަރ ސެލިއުޓެއް ވަނީ އަރުވާފަ. މި ރަސްމިއްޔާތު މި ޝަރަފްވެރިކޮށްދެއްވާނީ އިޤްތިޞާދީ ތަރައްގީއާ ވިޔަފާރިއާ ބެހޭ ވަޒީރު މުޙައްމަދު ސައީދު. މި ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ މާފަރު އިންޓަރނޭޝަނަލް އެއާޕޯޓްގެ ހިދުމަތް ރަސްމީކޮށް ފެށުމަށްޓަކާ މި ބާއްވާ ޚާއްޞަ ރަސްމިއްޔާތު އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދޭނަން. އަދިވެސް އެއްފަހަރު އަޅުން ކޮންމެސް ވަރަކަށް ކިޔާލަދޭނަން މި ރަސްމިއްޔާތު ކުރިއަށް ދާނެ ގޮތް. މި އެންމެ ފުރަތަމަ ބައެއްގެ ގޮތުގަ ފެނިގެން މި ދިޔައީ ހަމަ ވައިޑް ބޮޑީ ފްލައިޓަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ މި ކުރިއަށް ގެންދިޔަ ވޯޓަރ ސެލިއުޓް. އަދި ހަމަ އެއަށް ފަހުގަ މި ރަސްމިއްޔާތުގަ ބައިވެރިވެވަޑައިގަންނަވާ ބޭފުޅުން ފްލައިޓުން ފައިބާވަޑައިގަތުމާ އެކީގަ ޚާއްޞަ ފޮޓޯއެއް ނެގުން ވެސް ކުރިއަށް ގެންދާނެ. މާފަރު އިންޓަރނޭޝަނަލް އެއާޕޯޓުން މި ފްލައިޓުން މިވަޑައިގެންނެވި ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވާނީ އިމާރާތްކުރުމާ ބެހޭ ވަޒީރު ޑޮކްޓަރ ޢަބްދުﷲ މުއްޠަލިބްގެ އިތުރަށް ހަމަ ފާހަގަކޮށްލަން އަބޫދާބީ ފަންޑްގެ އިސް ބޭފުޅުން. އަދި މިއަށް ފަހުގަ މަރުޙަބާ ދެންނެވުމުގެ މި ކަންތައްތަކަށް ފަހުގަ ދެން ކުރިއަށް ގެންދާނީ މި ޚާއްޞަ ރަސްމިއްޔާތު. މި ޚާއްޞަ ރަސްމިއްޔާތުގަ އުމްރާނީ ތަރައްގީއާ ބެހޭ ވަޒީރު ޑޮކްޓަރ ޢަބްދުﷲ މުއްޠަލިބްގެ ވާހަކަފުޅު ދެއްކެވުން ކުރިއަށް ގެންދާނެ. އަދި ހަމަ ރާއްޖޭގެ ތަރައްގީއަށް އަބޫދާބީ ފަންޑްގެ ފަރާތުން އަދި ހަމަ ޔޫއޭއީގެ ފަރާތުން މި ވެދެއްވި އެހީތެރިކަން ފާހަގަކުރެއްވުމަށްޓަކާ ދިވެހިރާއްޖޭގެ ފަރާތުން ޚާއްޞަ ހަނދާނީ ހަދިޔާއެއް އެރުވުން ވެސް މި ރަސްމިއްޔާތުގެ ތެރެއިން ކުރިއަށް ގެންދާނެ. އެއަށް ފަހުގަ އޮންނާނީ އިޤްތިޞާދީ ތަރައްގީއާ ވިޔަފާރިއާ ބެހޭ ވަޒީރު މުޙައްމަދު ސައީދުގެ ވާހަކަފުޅު ދެއްކެވުން. އަދި ހަމަ މި އޭގެ އިތުރަށް ޑިރެކްޓަރ ޖެނެރަލް އޮފް އަބޫދާބީ ފަންޑް ފޯ ޑިވެލޮޕްމަންޓް މުޙައްމަދު ސައިފް އަލް ސުވައިދީގެ ވާހަކަފުޅު ދެއްކެވުން ކުރިއަށް ގެންދާނެ. އަދި އެންމެ ފަހު ކަމެއްގެ ގޮތުގަ މި ޚާއްޞަ ރަސްމިއްޔާތުގެ ތެރެއިން އޮންނާނީ އައިލެންޑް އޭވިއޭޝަންގެ މެނޭޖިން ޑިރެކްޓަރ އިބްރާހިމް އިޔާސްގެ ވާހަކަފުޅު ދެއްކެވުން. އަދި މި އެއާޕޯޓް ތަރައްގީ ކުރުމުގެ މި މަސައްކަތްތަކަށް ބަލާލާއިރުގަ ގާތްގަނޑަކަށް 2018 އިން ފަށައިގެން މި ހޭދަވި 6 އަހަރު ދުވަހުގެ މުއްދަތަށް އަޅުމެން ބަލާލާއިރުގަ އެއާޕޯޓްގެ ތަރައްގީއަށް ތަފާތު ގޮތްގޮތުން ހަމަ މުހިއްމު ގިނަ މަސައްކަތްތަކެއް ބޮޑެތި ބަދަލުތަކެއް މިވަނީ އައިސްގެން ގޮއްސަ. އެއާޕޯޓްގެ މަލަމައްޗަށް އަޅުމެން ބަލާލާއިރުގަވެސް ފާހަގަކުރެވޭނެ ވަރަށް ހިތްގައިމު އެއާޕޯޓެއްގެ ގޮތުގަ މިތަނުން ހިދުމަތް ހޯދާ ފަރާތްތަކަށް ހަމަ ހިތްހަމަޖެހިލައިގެން ހިދުމަތް ހޯދޭނެ ގޮތަކަށް މި އެއާޕޯޓް ފަރުމާކޮށް ތަރައްގީކޮށްފަ ވާކަން މި ހަމަ ހިދުމަތް ހޯދާ ފަރާތްތަކަށް ލިބިގެންދާ ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް. އަދި އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދެމުން މި ގެންދަނީ މާފަރު އިންޓަރނޭޝަނަލް އެއާޕޯޓަށް ރަސްމީކޮށް ހަމަ ވައިޑް-ބޮޑީގެ ހިދުމަތްތައް ފެށުމާ އަދި ހަމަ އޭގެ އިތުރަށް މާފަރު އިންޓަރނޭޝަނަލް އެއާޕޯޓް ތަރައްގީ ކުރުމުގެ ފުރަތަމަ ދެ ފިޔަވަހީގެ ނިމުން ފާހަގަ ކުރުން. މި ރަސްމިއްޔާތުގެ ޝަރަފްވެރި މެހްމާނެއް ގޮތުން މި ބައިވެރިވަޑައިގަންނަވަނީ އިޤްތިޞާދީ ތަރައްގީއާ ވިޔަފާރިއާ ބެހޭ ވަޒީރު މުޙައްމަދު ސައީދު. އަދި ހަމަ އޭގެ އިތުރަށް މި ރަސްމިއްޔާތުގައި އެބަ ބައިވެރިވަޑައިގަންނަވާ ޔޫއޭއީން ދިވެހިރާއްޖެއަށް ކަނޑައަޅުއްވާފަ ހުންނަވާ ސަފީރު ހިޒް އެކްސެލެންސީ ޝޭޚް ރަޙްމާން ޢަބްދުއްރަޙްމާން ރަޙްމާން ޢަބްދުއްރަޙްމާން އައްޝަމްސީ، އަދި ހަމަ އޭގެ އިތުރަށް ޑިރެކްޓަރ ޖެނެރަލް އޮފް ދި އަބޫ ދާބީ ފަންޑް ފޯ ޑިވެލޮޕްމަންޓް ހިޒް އެކްސެލެންސީ މުޙައްމަދު ސައިފް އައްސުވައިދީ. މީގެ އިތުރަށް އައިލެންޑް އޭވިއޭޝަންގެ މެނޭޖިންގ ޑިރެކްޓަރ އިބްރާހިމް އިޔާސް އެބަ ބައިވެރިވަޑައިގަންނަވާ. މިހާރު މި ކުރިއަށް ގެންދަނީ ހަމަ މި ރަސްމިއްޔާތުގަ ބައިވެރިވަޑައިގެންނެވުމަށްޓަކާ ފްލައިޓްގަ ވަޑައިގެންނެވި އިއްޒަތްތެރިންނަށް މަރްޙަބާ ދެންނެވުން. އަދި އެއަށް ފަހުގަ މިކަން ފާހަގަކުރުމަށްޓަކާ ނުވަތަ މި ރަސްމީކޮށް ޚިދުމަތް ފެށި މަސައްކަތްތައް ނިމުން ފާހަގަކުރުމަށްޓަކާ މި ވަޑައިގެންނެވި އިސް ބޭފުޅުންނާއެކީގަ ޚާއްޞަ ފޮޓޯފުޅެއް ނެންގެވުން ކުރިއަށް ދާނެ. އެއަށް ފަހުގަ ރަސްމިއްޔާތުގެ ރަސްމީ ބައި އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ހަމަ ގެނެސްދެމުން ދާނަން. އަދި ފުރަތަމަ މި އެއާޕޯޓަށް ރަސްމީކޮށް ވައިޑް ބޮޑީގެ ހިދުމަތް ފެށިގެން ދިޔައިރު ޖައްސާފަ މިވަނީ މޯލްޑިވިއަންގެ ވައިޑް ބޮޑީ ފްލައިޓް. މި ފްލައިޓްގެ ހިދުމަތަށް އަޅުމެން ބަލާލާއިރުގަ މީ ދިވެހިރާއްޖޭގެ ވައިގެ ދަތުރުފަތުރުގެ ސިނާއަތް އިތުރަށް ހަރުދަނާކުރުމާ އަދި ހަމަ ރާއްޖޭގެ ފަތުރުވެރިކަމުގެ ސިނާއަތް އިތުރަށް ކުރިއެރުމަށްޓަކާ ސަރުކާރުން އޭވިއޭޝަންގެ ދާއިރާއިން ދަތުރުފަތުރުގެ ދާއިރާއިން މި ގެންނަ ކުރިއެރުންތަކުގެ ހަމަ ވަރަށް ޚާއްޞަ މުހިއްމު މަސައްކަތެއް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ޚާއްޞަ އިސްނެންގެވުމާ އެކީގަ އެމަނިކުފާނުގެ ވައުދުފުޅުތަކުގެ ތެރެއިން ހިމަނުއްވައިގެން ރާއްޖެއަށް ފެށިގެން ދިޔަ ހިދުމަތެއްކަން ފާހަގަކޮށްލެވޭ. އެގޮތުން މޯލްޑިވިއަންގެ ރަސްމީ ހިދުމަތުގެ ތެރެއިން ހަމަ ވައިޑް ބޮޑީގެ ފުރަތަމަ ފްލައިޓް މިހާރު ރާއްޖެއިން ބޭރުގެ ބައެއް ޑެސްޓިނޭޝަންތަކަށް ދަތުރުތައް ބާއްވަމުން ދާއިރުގަ އިތުރު ޑެސްޓިނޭޝަންތަކަށް ދަތުރުތައް ފެށުމާ ގުޅޭގޮތުން ހަމަ މި އޭވިއޭޝަންގެ ފަރާތްތަކާ އެކީގަ ނުވަތަ އާ މާކެޓްތަކަށް ދަތުރު ފެށުމާ ގުޅޭގޮތުން އެ މަޝްވަރާތައް ކޮށް އެކަމުގެ ދަތުރުތައް އަޅުމެންނަށް މިދަނީ ހަމަ ފެނިގެން ދަމުން. އެގޮތުން ހަމަ ރޭގަ މިވަނީ ރާއްޖޭގެ، މާފުކުރައްވާ، ޗައިނާގެ އިތުރު ޑެސްޓިނޭޝަންތަކަށް ވެސް ހަމަ މޯލްޑިވިއަންގެ ދަތުރުތައް ފުޅާވެގެން ގޮއްސަ. މީގެ އިތުރަށް ވައިޑް ބޮޑީގެ ދެވަނަ ފްލައިޓެއް މިއަހަރުގެ އޮކްޓޯބަރު މަހުގެ ތެރޭގަ ރާއްޖެ ގެނައުމުގެ ތައްޔާރީތައް ވެސް ހަމަ ސަރުކާރުން އެބަ ކުރިއަށް ގެންދޭ. މިއާ އެކީގަ މި ފްލީޓް ހަމަ އިތުރަށް އިތުރުވެ، ރާއްޖެއަށް މި ވަންނަ އާމްދަނީ ވެސް އިތުރަށް ހަމަ ކުރިއެރުންތަކެއް ލިބިގެން ދާނެކަން ސަރުކާރުން ހާމަކުރައްވާ. މާފަރު އިންޓަރނޭޝަނަލް އެއާޕޯޓްގެ އަމަލީ މަސައްކަތްތައް ނިމާ ޚިދުމަތް ރަސްމީކޮށް އިފްތިތާޙު ކުރުމަށްޓަކާ މި ބާއްވާ ރަސްމީ ޖަލްސާ އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ގެނެސްދޭނެ. ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ މި ރަސްމިއްޔާތު ފެށިގެން ދިއުމާ އެކީގަ އެ މަންޒަރުތައް އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދޭނަން. އާދެ، މި ޕްރޮޖެކްޓަށް ބަލާލާއިރުގަ، މި ޕްރޮޖެކްޓަކީ ހަމަ ފައިނޭންޝަލީ ބަލާއިރުގަ ހަމަ ވަރަށް ބޮޑު ޚަރަދެއް ކޮށްގެން ކުރިއަށް ގެންދިޔަ މަޝްރޫއެއްކަން ފާހަގަކުރެވޭ. މި މަޝްރޫއު ކުރިއަށް ގެންގޮސްފަ މިވަނީ އަބޫދާބީ ފަންޑް ފޯ ޑިވެލޮޕްމަންޓްގެ ފަންޑުގެ އެހީގަ އަދި ހަމަ ޔޫއޭއީގެ ވަރަށް ބޮޑު އެހީތެރިކަމަކާ އެކީގަކަން ފާހަގަކުރަން. މަޝްރޫއުގެ ފުރަތަމަ ފިޔަވަހި 2018 ވަނަ އަހަރުގެ ޖެނުއަރީ މަހު ފެށިގެން ދިޔައިރުގަ މި 49 މިލިއަން އެމެރިކާ ޑޮލަރު ޚަރަދުކޮށްގެން ކުރިއަށް ގެންދިޔަ މަސައްކަތެއްކަން ފާހަގަކޮށްލެވޭ. ފުރަތަމަ ފިޔަވަހީގެ ދަށުން ރަންވޭއަށް ބޭނުންވާ ބިން ހިއްކުމާ އަދި ހަމަ އެއާޕޯޓްގެ ގޮނޑުދޮށް ހިމާޔަތްކުރުމުގެ މަސައްކަތްތައް ވަނީ ކުރިއަށް ގެންގޮއްސަ. އަދި 2200 މީޓަރުގެ ދިގު ރަންވޭގެ މަސައްކަތް ވަނީ ކޮށްފަ. އެގޮތުން ރަންވޭގެ މަސައްކަތްތަކުގެ ތެރޭގަ އެބަ ހިމެނޭ ޓެކްސީވޭއާ އޭޕްރަން އަދި ހަމަ ފަޔަރ ޕެޑާ މި ރޯޑްގެ މަސައްކަތް، އެއާޕޯޓާ ގުޅިގެން މިދާ ރޯޑްގެ މަސައްކަތް ވަނީ ކުރިއަށް ގެންގޮއްސަ. އަދި ހަމަ އޭގެ އިތުރަށް ފަސެންޖަރުންނަށް ޚިދުމަތް ދެވޭ ފެންވަރުގެ އެންމެ ޒަމާނީ ޕެސެންޖަރ ޓާމިނަލްއެއް. މިވަގުތަށް ރާއްޖޭގެ އެހެން އެއާޕޯޓްތަކަށް ބަލާލާއިރުގަ ހަމަ ޚިދުމަތްތައް ރަނގަޅު ލުއިފަސޭހަ މި ޕެސެންޖަރ ޓާމިނަލެއްގެ ގޮތުގަ މި ޓާމިނަލް އަޅުމެންނަށް ހަމަ ފާހަގަ ކުރެވިގެން މި ދަނީ. މީގެ އިތުރަށް މި ވީއައިޕީ ޓާމިނަލްގެ ޚިދުމަތްތައް ވެސް މި ޓާމިނަލުން އެބަ ލިބިގެންދޭ. އަދި އޭގެ އިތުރަށް ފަޔަރ އެންޑް ރެސްކިއު ސްޓޭޝަން އަދި ކޮންޓްރޯލް ޓަވަރު ހެދުމުގެ މަސައްކަތް، މެއިންޓެނަންސް ހެންގަރު ހެދުން، ޕެސެންޖަރ ޖެޓީ އަދި ވީވީއައިޕީ ޕެސެންޖަރ ޖެޓީ ހެދުން، އޭގެ އިތުރަށް ނެވިގޭޝަނަލް އިކުއިޕްމަންޓާ، މެޓް އިކުއިޕްމަންޓާ، ގްރައުންޑް ހޭންޑްލިން އިކުއިޕްމަންޓް ސަޕްލައިކޮށް، އިންސްޓޯލް ކުރުމުގެ މަސައްކަތް ފުރަތަމަ ފިޔަވަހީގެ ދަށުން ވަނީ ކުރިއަށް ގެންގޮއްސަ. ދެވަނަ ފިޔަވަހީގެ މަސައްކަތަށް ބަލާލާއިރުގަ، ދެވަނަ ފިޔަވަހީގެ މަސައްކަތް ފަށާފަވަނީ 2022 ވަނަ އަހަރުގެ ޑިސެމްބަރު މަހުގެ ތެރޭގަ. މަޝްރޫއު ކުރިއަށް ގެންދިއުމުގެ އެންމެ ބޮޑު ބޭނުމަކަށް ވެގެން މި ދިޔައީ ހަމަ އިތުރަށް އެއާޕޯޓް ތަރައްގީކޮށް، މި އެއާޕޯޓަކީ ރާއްޖެއަށް މިވަގުތު ޖައްސާ ހަމަ އެންމެ ބޮޑެތި ބޯޓު ފަހަރު ޖެއްސޭ ފެންވަރުގެ އެއާޕޯޓެއްގެ ގޮތުގަ މި އެއާޕޯޓް ތަރައްގީވެގެން އައުން. މި މަސައްކަތް ހަމަ ވަރަށް ކާމިޔާބު ކަމާ އެކީގަ މިހާރު މިވަނީ ނިންމާލާފަ. އެގޮތުން މިދިޔަ އަހަރުގެ ޑިސެމްބަރު މަހުގެ ތެރޭގަ ޖުމްލަކޮށް އުމްރާނީ ގޮތުން މި ކުރިއަށް ގެންދަން ޖެހޭ މަސައްކަތްތައް އެއާޕޯޓްގަ ވަނީ ކުރިއަށް ގެންގޮސް ނިންމާފަ. ދެވަނަ ފިޔަވަހީގެ ހިމަނައިގެން މި ކުރިއަށް ގެންދިޔަ މަސައްކަތްތަކަށް ބަލާލާއިރުގަ، މާފަރު އެއާޕޯޓްގެ ރަންވޭއަށް އިތުރު 650 މީޓަރުގެ ސަރަހައްދެއް މިވަނީ އިތުރުކޮށް، އަދި ހަމަ ރަންވޭ ފުޅާކުރުމުގެ މަސައްކަތްތައް ކުރިއަށް ގެންގޮސްފަވޭ. މިހާރު މި ގެނެވުނު ބަދަލާ އެކީގަ މި އެއާޕޯޓްގެ ރަންވޭ ވެގެން މިދަނީ 2.8 ކިލޯމީޓަރުގެ ރަންވޭއަކަށް. މިވަގުތު އަޅުމެން ރާއްޖެއަށް ބަލާލާއިރުގަ އަތޮޅުތަކުގަ މި ހުރި އެއާޕޯޓްތަކުގެ ތެރެއިން ހަމަ އެންމެ ބޮޑު އެންމެ ފުޅާ މި ރަންވޭއެއް އޮތް އެއާޕޯޓްކަން ވެސް ހަމަ ފާހަގަކޮށްލަން. އަދި މީގަ މި އިތުރަށް މި ދެވަނަ ފިޔަވަހީގެ ދަށުން ގެންދެވުނު މަސައްކަތްތަކުގެ ތެރޭގަ، ރަންވޭ ދިގުކުރުމަށް އަދި ފުޅާކުރުމަށް ބޭނުންވާ ބިން ހިއްކުން އަދި ގޮނޑުދޮށް ހިމާޔަތްކުރުމުގެ މަސައްކަތް ކުރިއަށް ގެންގޮސްފައި. އަދި ރަންވޭގެ އެއާފީލްޑް އަދި އެއާފީލްޑް ލައިޓް އަޕްގްރޭޑް ކުރުމުގެ މަސައްކަތް ކުރިއަށް ގެންދެވުން ހިމެނޭ. މި އެއާޕޯޓް ތަރައްގީކޮށްފަ މިވަނީ ހަމަ ރޭގަނޑުވެސް ލައިޓް ޖެއްސޭ ފެންވަރުގެ އެއާޕޯޓެއްގެ ގޮތުގަ. ރާއްޖޭގެ ވައިގެ ދަތުރުފަތުރުގެ ނިޒާމު ހަރުދަނާ ކުރުމަށްޓަކާ ސަރުކާރުން ގެންދަވަނީ ހަމަ ޚާއްޞަ މަސައްކަތްތަކެއް ކުރަމުން. އެގޮތުން ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވެރިކަމާ ހަވާލުވެވަޑައިގެން އަތޮޅުތަކުގަ 12 އެއާޕޯޓެއް ތަރައްގީ ކުރެއްވުމަށް އެމަނިކުފާނު ވަނީ އިޢުލާން ކުރައްވާފަ. މީގެ ތެރެއިން ހަމަ ބައެއް އެއާޕޯޓްތަކުގެ އަމަލީ މަސައްކަތްތައް މިވަގުތު އެބަ ފެށިގެން ކުރިއަށް ގެންދޭ. އެގޮތުން ހަމަ ނިލަންދޫ އެއާޕޯޓަށް ބަލާލާއިރުގަވެސް ބިން ހިއްކުމުގެ މަސައްކަތްތައް ކުރިއަށްދާއިރުގަ ވަރަށް އަވަހަށް ދެން މި ހިމެނޭ ޓާމިނަލްއާ އަދި ހަމަ ރަންވޭއާ މިފަދަ އުމްރާނީ ގިނަ މަސައްކަތްތަކެއް ފެށިގެން ދާނެ. އޭގެ އިތުރަށްވެސް މިއަހަރަށް އަޅުމެން ބަލާލާއިރުގަ މިއަހަރުގެ ތެރޭގަ މުލަކަތޮޅު މުލީގެ އެއާޕޯޓްގެ މަސައްކަތްވެސް އަވަސްކޮށް ނިންމާ އަދި ހަމަ މިހާރު މިވަނީ ޚިދުމަތަށް ގެނެއްސަ. މި އެއާޕޯޓްގެ ޚިދުމަތްވެސް ވެގެން މި ދަނީ ހަމަ އެ އަތޮޅުގެ އިޤްތިޞާދީ އިތުރު ފުރުޞަތުތައް ހުޅުވި އަދި ހަމަ އާއްމު ދަތުރުފަތުރުގެ ނިޒާމަށް ހަމަ ބޮޑެތި ބަދަލުތަކެއް ގެނުވާނެ، ބޮޑެތި ލުއިފަސޭހަތަކެއް ގެނުވާނެ މަޝްރޫޢަކަށް. މީގެ އިތުރަށް މިވަގުތު މި ވައިގެ ދަތުރުފަތުރުގެ ޚިދުމަތްތަކަށް އަޅުމެން ބަލާލާއިރުގަ އެންމެ ބޮޑު މަސައްކަތެއްގެ ގޮތުގަ، އެންމެ ޚާއްޞަ މަސައްކަތެއްގެ ގޮތުގަ މި ކުރެވިގެންދަނީ ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓްގެ އާ ޕެސެންޖަރ ޓާމިނަލް ނިންމާ ހުޅުވުމަށް ސަރުކާރުން މި ވަމުން ގެންދާ ތައްޔާރީތައް. މި މަޝްރޫޢަށް ބަލާލާއިރުގަ މި އަޅުމެންގެ ރާއްޖޭގެ މައި ވައިގެ ބަނދަރު މިހާރު ޚިދުމަތް ދެވޭ ކެޕޭސިޓީއަކީ އަހަރަކު 1.5 މިލިއަން ފަތުރުވެރިން. އެހެން ނަމަވެސް، އަލަށް މި ގެނެވޭ ބަދަލާ އެކީގަ އާ ޕެސެންޖަރ ޓާމިނަލާ އެކީގަ މި ޚިދުމަތް ގާތްގަނޑަކަށް އަހަރަކު 7 މިލިއަން ޕެސެންޖަރުންނަށް ޚިދުމަތް ދެވޭ ކެޕޭސިޓީއަށް އެއާޕޯޓްގެ ޚިދުމަތްތައް ފުޅާވެގެން ދާނެ. އެ ޕްރޮޖެކްޓްގެ މަސައްކަތްތަކަށް ބަލާލާއިރުގަ ހަމަ އުމްރާނީ ގޮތުން ބޭނުންވާ ބޮޑެތި ގިނަ މަސައްކަތްތައް ނިމި މިހާރު މިދަނީ ހަމަ އޮޕަރޭޝަނަށް ގެނައުމަށްޓަކާ ވާންޖެހޭ ފަހުގެ ތައްޔާރީތައް ކުރިއަށް ގެންދަމުން. އެގޮތުން ހަމަ ޕެސެންޖަރުންނަށް ޚިދުމަތް ދިނުމަށްޓަކާ މި ބޭނުންވާ ކައުންޓަރުތައް ގާއިމް ކުރުމާ އަދި ހަމަ ގޭޓުތައް ހެދުމުގެ މަސައްކަތްތަކާ އަދި ހަމަ މި ވީއައިއޭގަ ރާއްޖޭގަ ވެސް އަދި ހަމަ މުޅިން އަލަށް އޭރޯ ބްރިޖް ބޭނުން ކުރެވިގެންދާ ޓާމިނަލަކަށް ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓްގެ އާ ޕެސެންޖަރ ޓާމިނަލް ވެގެން ދާނެ. ހަމަ ވަރަށް ގިނަ އިތުރު ލުއިފަސޭހަތަކެއް މީގެ ތެރޭގަ އެބަ ހިމެނޭ. އަދި ހަމަ މި ސެކިއުރިޓީގެ ގޮތުން އަޅުމެން ބެލިޔަސް ވަރުގަދަ ނިޒާމްތަކެއް ބޭނުން ކުރެވޭ ޓާމިނަލެއްގެ ގޮތުގަ ޓާމިނަލް އޮޕަރޭޝަނަށް ގެންނައިރުގަ ވެގެން ދާނީ. މީގެ އިތުރަށް ވެސް ހަމަ މި ޓާމިނަލްގެ ފަރުމާއެއް ބަލާލާއިރުގަ ވެސް ވަރަށް ލުއިފަސޭހަ ހަމަ އަޅުމެންނަށް ފާހަގަކުރެވޭ މިހާރު އެއާޕޯޓުން ދަތުރު ކުރާއިރުގަ ޓާމިނަލްގެ ހަމަ މަލަމަތި ވަރަށް ރީތިކޮށް އެބަ ފެނިގެންދޭ. ރާއްޖޭން ބޭރުގެ ހަމަ މި ކުރިއަރާފާ އެއާޕޯޓްތަކުން މި ފެންނަ ފަދަ މަންޒަރެއް އަޅުމެންނަށް އެއާޕޯޓުން ފެނިގެންދަނީ. މިވަގުތު އެއާޕޯޓްގެ ވީއައިއޭގަ ވެސް އެންމެ ފަހުގެ ތައްޔާރީތައް ކުރިއަށްދާއިރުގަ މި މަހުގެ 26 ވަނަ ދުވަހު ބާއްވާ ޚާއްޞަ ރަސްމިއްޔާތެއްގަ ވީއައިއޭގެ ޕެސެންޖަރ ޓާމިނަލް ހުޅުވުމަށް މިވަނީ ތައްޔާރުވެފަ. ވީއައިއޭގެ އާ ޕެސެންޖަރ ޓާމިނަލް ހުޅުވިގެން ދާއިރުގަ ވެސް އެންމެ ފުރަތަމަ ޚިދުމަތް ފެށުމަށްޓަކާ ޖައްސާ ފްލައިޓްގެ ޕެސެންޖަރުންނަށް ޚިދުމަތް ދިނުމަށް ހަމަޖެހިފަ މިވަނީ މޯލްޑިވިއަންގެ ފްލައިޓަކަށްކަން ސަރުކާރުން ހާމަކުރޭ. މާފަރަށް އަޅުމެން ބަލާލާއިރުގަ މާފަރު އިންޓަރނޭޝަނަލް އެއާޕޯޓްގަ ވެސް ވައިޑް ބޮޑީ ޚިދުމަތް ފެށިގެން މި ދިޔައިރުގަ ފުރަތަމަ ޖައްސާފަ މިވަނީ މޯލްޑިވިއަންގެ ވައިޑް ބޮޑީ ފްލައިޓް. މިއާ އެކީގަ ރަސްމީކޮށް މި ޚިދުމަތްތައް ފެށިގެން ދާއިރުގަ އިތުރު ޑެސްޓިނޭޝަންތަކަށް ފްލައިޓްތައް މި ބޭއްވުމަށްޓަކާ އެކަމަށް ބޭނުންވާ ތައްޔާރީތަކާ އަދި ހަމަ އޭވިއޭޝަންގެ ފަރާތްތަކާ މަޝްވަރާތައް އައިލެންޑް އޭވިއޭޝަން މޯލްޑިވިއަން މި ހިންގާ މައި ކުންފުނި އައިލެންޑް އޭވިއޭޝަނުން އެކަމުގެ މަސައްކަތްތައް ކުރިއަށް ދާކަން ހަމަ އަން ފާހަގަކޮށްލަން. މީގެ އިތުރުން ރާއްޖޭގެ އުތުރަށް ބަލާލާއިރުގަ މި ހަނިމާދޫ އިންޓަރނޭޝަނަލް އެއާޕޯޓްގެ މަސައްކަތް ވެސް އަޅުމެންނަށް ހަމަ ފާހަގަ ކޮށްލެވޭ. މި މަޝްރޫޢުގެ މަސައްކަތަށް ބަލާލާއިރުގަވެސް މިވަގުތު ހަމަ ވަރަށް ބާރު ދުވެލީގަ މިކަމާ ގުޅޭ މަސައްކަތްތައް އެބަ ކުރިއަށް ގެންދޭ. ރަންވޭގެ މަސައްކަތްތައް ނިމިފަ މިހާރު އެ ރަންވޭއިން ބައެއް މިހާރުގެ އާއްމު ދަތުރުތަކަށް ވެސް އެބަ ބޭނުންކުރޭ. އަދި ހަމަ އޭގެ އިތުރަށް މުޅި ރަންވޭގެ މަސައްކަތް ނިމިފަ ވީ ނަމަވެސް، މުޅި ރަންވޭ ބޭނުންކުރަން ފަށާނީ އާ ޓާމިނަލްއާ އެކީގަކަން. މި އެ މަސައްކަތް މި ކުރިއަށް ގެންދަނީ ރީޖަނަލް އެއާޕޯޓްސްއާ ހަވާލުކޮށްގެން އަދި ހަމަ އިންޑިއާގެ ކުންފުންޏަކާ ހަވާލުކޮށްގެން އެކަމުގެ ކޮންސްޓްރަކްޝަން މަސައްކަތްތައް ކުރިއަށް މި ގެންދަނީ. މި އެއާޕޯޓްގެ މަސައްކަތްތަކަށް ބަލާލާއިރުގަ، އުމްރާނީ ތަރައްގީއާ ބެހޭ ވަޒީރު، ބިނާރާ ބެހޭ ވަޒީރު އެންމެ ފަހުން މި ހިއްސާކުރި މައުލޫމާތުތަކާ އަޅުމެން ބަލާލާއިރުގަ، މިއަހަރުގެ ސެޕްޓެމްބަރު މަހަށް ދާއިރުގަ ހަނިމާދޫ އިންޓަރނޭޝަނަލް އެއާޕޯޓް ވެސް ހުޅުވުމުގެ ތައްޔާރީތައް ސަރުކާރުން ވަމުން ދާކަމަށް ވަޒީރު ޑޮކްޓަރ އަބްދުﷲ މުއްޠަލިބް ވަނީ ފާހަގަ ކުރައްވާފަ. މުޅި އެއާޕޯޓްގެ މަޝްރޫޢުގެ މަސައްކަތްތަކަށް ބަލާލާއިރުގަ ގާތްގަނޑަކަށް 88 އިންސައްތައިގެ މަސައްކަތް މިހާރު ވަނީ މުޅިން ނިންމާފަ. މި އެއާޕޯޓް ވެސް ވެގެން މިދަނީ ހަމަ ވަރަށް ތާރީހީ މަސައްކަތަކަށް. އަތޮޅުތަކުގަ އެންމެ ފެންވަރު ރަނގަޅުކޮށް މިހާތަނަށް ތަރައްގީ ކުރެވިގެންދާ އިންޓަރނޭޝަނަލް އެއާޕޯޓަށް ހަނިމާދޫ އިންޓަރނޭޝަނަލް އެއާޕޯޓް ވެގެން ދާނެ. އެ އެއާޕޯޓްގެ މި ޕެސެންޖަރ ޓާމިނަލް ހަމަ އެއް ޓާމިނަލަކުން އިންޓަރނޭޝަނަލްއާ އަދި ހަމަ ލޯކަލް ދަތުރުތަކަށް ނުވަތަ އެތެރޭގެ އުދުހުންތަކުގެ ވެސް ހިދުމަތް ދެވިގެންދާނެ. އެގޮތުން ޓާމިނަލްގެ މަސައްކަތްތަކަށް ބަލާލާއިރުގަ މިވަގުތު ހަމަ މި ކޮންސްޓްރަކްޝަންއާ ގުޅޭ ހުރިހާ މަސައްކަތްތައް ނިމި، ޓާމިނަލްގެ އިންޓީރިއާ މަސައްކަތްތައް ކުރަމުންދާކަން ފާހަގަކުރެވޭ. މި ޓާމިނަލްގެ މަސައްކަތް ނުވަތަ މި އެއާޕޯޓް ވެސް އަޅުމެންނަށް މި ފާހަގަކުރެވެނީ ރާއްޖޭގެ އުތުރުގެ ދަތުރުފަތުރުގެ ނިޒާމަށް ޚާއްޞަ ގޮތެއްގަ މި ސަރަހައްދުގެ އިޤްތިޞާދީ ކުރިއެރުމާ ފަތުރުވެރިކަމުގެ ސިނާއަތަށް ވަރަށް ބޮޑެތި ކުރިއެރުންތަކެއް ގެނުވާނެ މަޝްރޫޢެއްގެ ގޮތުގަ މި މަޝްރޫޢު ވެގެންދިޔުން. ސަރުކާރުގެ އަމާޒަކީ ވެސް އެއީ މި އެއާޕޯޓް ތަރައްގީ ކުރުމުގެ އެންމެ ބޮޑު ބޭނުމަކަށް ވެސް ވެގެންދަނީ. އަދި ހަމަ މި އެއާޕޯޓްގެ މަސައްކަތްތައް އަވަސްކޮށް، ވީހާވެސް އަވަހަށް އެއާޕޯޓް ހުޅުވުމުގެ ބޭނުމަކަށް ވެސް ވެގެން މިދަނީ ރާއްޖޭގެ އުތުރުގަ ފަތުރުވެރިކަމުގެ ސިނާއަތް އިތުރަށް ފުޅާކުރުން. ހަމަ ރާއްޖެއަށް ބަލާލާއިރުގަ އެންމެ މަދުން ރިސޯޓްތައް ތަރައްގީ ކުރެވި މި ހިދުމަތް ދެމުންދާ އަތޮޅަކަށް ހަމަގައިމުވެސް ހދ އަތޮޅު ވެގެންދާނެ. ހަމަ ހަނިމާދޫ އިންޓަރނޭޝަނަލް އެއާޕޯޓް ތަރައްގީ ވެގެންދާއިރުގަ އެންމެ ބޮޑު އެއް އަމާޒެއްގެ ގޮތުގަ އެބަ ހިމެނިގެންދޭ މި ހދ އަތޮޅު އަދި ހަމަ ހއ އަތޮޅުގަ އިތުރަށް މި ރިސޯޓްތައް ތަރައްގީ ކުރެވެން ނުވަތަ ފަތުރުވެރިކަމުގެ ސިނާއަތުން މި ދޭ ހިދުމަތްތައް އެ އަތޮޅުގަ ހަމަ ފުޅާ ކުރެވިގެން ދިޔުން. އަދި މި އަތޮޅަށް އަޅުމެން ބަލާލާއިރުގަ މި އަތޮޅަކީ ވެސް، މި އަތޮޅު މި ފާހަގަކުރެވިގެން ދަނީ ހަމަ ފަތުރުވެރިކަމުގަ ކާމިޔާބު މި އަތޮޅެއްގެ ގޮތުގަ. އެގޮތުން މި އަތޮޅުގަ މިވަގުތު ހައި އެންޑް ރިސޯޓްތަކުން ނުވަތަ ލަގްޒަރީ ފަތުރުވެރިކަމަށް ޚިދުމަތްކުރާ ގާތްގަނޑަކަށް އަށްވަރަކަށް ރިސޯޓްގަ އެބަ މި ޚިދުމަތް ދެމުންދޭ. އެންމެ ކެޕޭސިޓީ ބޮޑު ރިސޯޓަށް އަޅުމެން ބަލާލާއިރު ގާތްގަނޑަކަށް 1000އަށްވުރެ ގިނަ މި ބެޑް ކެޕޭސިޓީގެ ރިސޯޓެއް ވެސް ހަމަ މި އަތޮޅުގަ ހިމެނިގެންދާކަން ފާހަގަކޮށްލަން. އަދި މި އަތޮޅުގެ ތަރައްގީއަށް ސަރުކާރުން ކުރަމުން ގެންދަވާ މަސައްކަތްތަކުގެ ތެރެއިން މި މާފަރުގެ އިހްތިސޯސްގެ ތެރޭގަ މި ހިމެނޭ ފަރުމުލި ސަރުކާރުން މިހާރު މިވަނީ ހަމަ ރިސޯޓެއްގެ ގޮތުގަ ތަރައްގީ ކުރުމަށްޓަކާ ދިނުމަށް ނިންމާފަ. ސަރުކާރުން މީގަ ކުރިން ކަނޑައަޅުއްވާފަ އޮތީ ނޫނު ފަރުމުލިއަކީ މާފަރުގެ ބައެއްގެ ގޮތުގަ މި އިހްތިސޯސްގެ ތެރެއިން މި ހިމެނޭ ރަށެއް ގޮތުގަ ކަނޑައެޅުމަށް. އެހެންނަމަވެސް ސަރުކާރުން މިހާރު މިވަނީ މި އަތޮޅަށް އިތުރު ތަރައްގީއާ އަދި ހަމަ އުމްރާނީ ގޮތުންނާ އަދި ހަމަ އޭގެ އިތުރަށް އިޤްތިޞާދީ ގޮތުން ތަރައްގީ އިތުރު ކުރުމަށްޓަކާ ފަރުމުއްޔަކީ ފަތުރުވެރިކަމަށް ދޫކުރާ ރަށެއްގެ ގޮތުގަ ކަނޑައެޅުމަށް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މިވަނީ ނިންމަވާފަ. އެއާއެކު މި ދިވެހިރާއްޖޭގެ ޓޫރިޒަމާ ބެހޭ ޤާނޫނުގެ ދަށުން ފަތުރުވެރިކަމުގެ ބޭނުމަށް ތަރައްގީ ކުރެވޭ ރަށެއްގެ ގޮތުގަ ފަރުމުލި މިހާރު މިވަނީ ކަނޑައެޅިގެން ގޮއްސަ. އަދި އަތޮޅުތަކުގެ ރަށްރަށުގަ ފަތުރުވެރިކަން ފުޅާވެގެން ދިޔުމަކީ ހަމަ ސަރުކާރުގެ ވަރަށް ބޮޑު އަމާޒެއް. އަދި ހަމަ އިޤްތިޞާދީ އެކި މަސައްކަތްތައް ކުރެވޭނެހެން އެކި ރަށްރަށާ ކައިރީ ހުރި ފަޅުރަށްތައް މި ގެންދަވަނީ އެކި ކައުންސިލްތަކުގެ އިހްތިސޯސްގެ ތެރޭގަ ހިމަނުއްވަމުން. އެހެންނަމަވެސް މި ފަރުމުލި ފަތުރުވެރިކަމަށް ދޫކުރުމަށް ސަރުކާރުން މި ނިންމާފަނީ އިޤްތިޞާދީ ގޮތުން ހަމަ މަންފާ ކުރަނިވި ބޮޑު ބަދަލެއް މި ސަރަހައްދަށް ގެންދެވޭނެ މަޝްރޫޢެއްގެ ގޮތުގަ އެ މަޝްރޫޢު ކުރިއަށް ގެންދެވުމަށް. މިއާ އެކީގަ ހަމަގައިމުވެސް ރިސޯޓެއް ތަރައްގީ ވެގެން ދާއިރުގަ ރިސޯޓާ އެކު އެކީގަ މީހުން މި ދިރިއުޅޭ ރަށްތަކުގަވެސް ފަތުރުވެރިކަމާ ގުޅޭ އިތުރު ވިޔަފާރިތައް އިތުރަށް ފުޅާވެގެން ދާނެ. ގޮތުން އަޅުމެން ހަމަ ބަލާލާއިރުގަ ލޯކަލް ޓޫރިޒަމް އެބަ ހިމެނޭ، މި ޑައިވިންއާ އަދި ހަމަ އޭގެ އިތުރަށް މި ޓްރެވަލް އެޖެންސީތަކާ މިފަދަ ވަރަށް ގިނަ ފަތުރުވެރިކަމާ ގުޅުންހުރި ތަފާތު އެކި އެކި ވިޔަފާރިތައް އެބަ މި އިތުރުވެގެން ދޭ. އަދި ހަމަ ވަޒީފާގެ ވަރަށް ގިނަ ފުރުސަތުތަކެއް އެބަ ލިބިގެން ދޭ. އެބައެއްގެ އަމިއްލަ ރަށުގަ ތިބެގެން، އަމިއްލަ ވަޒަނުގަ ތިބެގެން، އާއިލާއާ ގާތުގަ ތިބެގެން ވަޒީފާގެ ފުރުސަތު ހޯދާ މަސައްކަތް ކުރުމުގެ ފުރުސަތު މިފަދަ މަޝްރޫޢުތަކާ އެކީގަ ހަމަ ލިބިގެން ދާކަން އަން ފާހަގަކޮށްލަން. އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދެމުން މި ގެންދަނީ ނޫނު މާފަރު އިންޓަނޭޝަނަލް އެއާޕޯޓް ތަރައްގީ ކުރުމަށްޓަކާ މި ކުރިއަށް ގެންދެވި މަސައްކަތުގެ ދެ ފިޔަވަހީގެ މަސައްކަތް ނިމި، އެއާޕޯޓަށް ރަސްމީކޮށް ހަމަ ވައިޑް ބޮޑީގެ ދަތުރުތައް މި ފެށުމަށްޓަކާ މި ކުރިއަށް ގެންދާ ޚާއްޞަ ރަސްމިއްޔާތު. މިކަން ފާހަގަކުރުމަށްޓަކާ މި ބާއްވާ ރަސްމިއްޔާތު ޝަރަފްވެރިކޮށްދޭނީ އިޤްތިޞާދީ ތަރައްގީއާ ވިޔަފާރިއާ ބެހޭ ވަޒީރު މުޙައްމަދު ސައީދު. ހަމަ އޭގެ އިތުރަށް މި ރަސްމިއްޔާތުގަ ގެދޮރުކަމާ އިމާރާތްކުރުމާ ބިނާރާ ބެހޭ ވަޒީރު ޑޮކްޓަރ ޢަބްދުﷲ މުއްޠަލިބް އެބަ ބައިވެރިވަޑައިގަންނަވާ. ޔޫއޭއީން ރާއްޖެއަށް ކަނޑައަޅުއްވާފަ ހުންނަވާ ސަފީރު ހިޒް އެކްސެލެންސީ ޝެއިޚް ރަޙްމާން ޢަބްދުއްރަޙްމާން އައްޝަމްސީ އެބަ ބައިވެރިވަޑައިގަންނަވާ. އަދި އޭގެ އިތުރަށް ޑިރެކްޓަރ ޖެނެރަލް އޮފް ދި އަބޫ ދާބީ ފަންޑް ފޯ ޑިވެލޮޕްމަންޓް ހިޒް އެކްސެލެންސީ މުޙައްމަދު ސައިފް އައްސުވައިދީ އެބަ ބައިވެރިވަޑައިގަންނަވާ. މީގެ އިތުރަށް އައިލެންޑް އޭވިއޭޝަންގެ މެނޭޖިން ޑިރެކްޓަރ އިބްރާހިމް އިޔާސްއާ އަދި ހަމަ މި ޕްރޮޖެކްޓާ ގުޅުންހުރި އެކި އެކި ފަރާތްތަކާ މާފަރުގެ އެކި އެކި މުއައްސަސާތަކުގެ އިސް ބޭފުޅުން މި ރަސްމިއްޔާތުގައި އެބަ ބައިވެރިވަޑައިގަންނަވާ. އެހީތެރިކަމާ އެކީގަ ދެ ފިޔަވައްސަކަށް ބަހާލައިގެން، ޖުމްލަކޮށް އަޅުމެން ބަލާލާއިރުގަ މިވަގުތަށް މި އެއާޕޯޓްގެ ތަރައްގީއަށް ކުރިއަށްގެންދާ އުމްރާނީ މަސައްކަތްތައް މި ވަނީ ހަމަ ނިމުމަކާ ހަމަޔަށް އައިސް އެކަމުގެ ޚިދްމަތްތައް ފެށިގެން ގޮއްސަ. އެގޮތުން ފުރަތަމަ ފިޔަވަހީގަ 2.2 ކިލޯމީޓަރުގެ ރަންވޭ ތަރައްގީ ކުރި ނަމަވެސް، ދެވަނަ ފިޔަވައްސާ އެކީގަ މި ތަރައްގީ ކުރި 650 މީޓަރުގެ ބަޔާ އެކީގަ މިހާރު މި އެއާޕޯޓްގަ މި ގާއިމް ކުރެވިފައިވާ ރަންވޭއަކީ 2.8 ކިލޯމީޓަރުގެ މި ރަންވޭއެއްކަން ފާހަގަކޮށްލަން. ކުރިމަގުގަ މި އެއާޕޯޓް ތަރައްގީ ކުރުމުގެ އިތުރު މަސައްކަތްތައް ކުރިއަށް ގެންދިއުމަށް މި އެއާޕޯޓް ހިންގަމުންދާ އައިލެންޑް އޭވިއޭޝަނުން ހަމަ މި ރާވަމުންދާކަން ފާހަގަކޮށްލެވޭ. އޭގެ ތެރޭގަ އެންމެ މުހިއްމު އެއް މަސައްކަތެއްގެ ގޮތުގަ ދެން މި އެއާޕޯޓަށް އަންނާނީ މި އެއާޕޯޓްގެ ބައެއްގެ ގޮތުގަ ސީޕްލޭން ހަބެއް ތަރައްގީ ކުރުމުގެ މަސައްކަތް ކުރިއަށް ގެންދިއުން. މިވަގުތު ސީޕްލޭން ކައިރިކުރެވޭ ގޮތަށް ޖެޓީއެއް އޮތްނަމަވެސް، މި ހިދުމަތް އަދި މިއަށްވުރެ އިތުރަށް ފުޅާކޮށް ފުރިހަމަ ކުރުމަށްޓަކާ މި ސީޕްލޭން ހަބެއް ތަރައްގީ ކުރާނެ ކަން ނުވަތަ އެ ތަސައްވުރު ގެންގުޅޭކަން އައިލެންޑް އޭވިއޭޝަނުން ހާމަކުރައްވާފަވޭ. އަދި މިއާ އެކު އެކީގަވެސް މި ޕެސެންޖަރ ޓާމިނަލްގެ ހިދުމަތްތައް އިތުރަށް ހަރުދަނާ ކުރުމަށްޓަކާ ނުވަތަ މި ޕެސެންޖަރ ޓާމިނަލުން މި ބޭނުންކުރާ ފަރާތްތަކަށް މި ލިބޭ ހިދުމަތްތަކަކީ ހަމަ ޒަމާނީ ލުއިފަސޭހަ ހިދުމަތްތަކެއް ގޮތުގަ އިތުރަށް ތަރައްގީ ކުރުމަށްޓަކާ ކުރިއަށް ގެންދޭ މަސައްކަތްތައް ފާހަގަކޮށްލެވޭ. އަދި މިއަދު ރަސްމީކޮށް މާފަރު އިންޓަނޭޝަނަލް އެއާޕޯޓަށް ވައިޑް ބޮޑީގެ މި ހިދުމަތްތައް ނުވަތަ ބޮޑެތި މަތިންދާ ބޯޓް ފަހަރުގެ ޕެސެންޖަރުން ގެނައުމުގެ މަސައްކަތްތައް ފެށިފަވާއިރު، ކުރިއަށް މިއޮތްތާނގަ އިތުރު ޑެސްޓިނޭޝަންތަކުން ޑައިރެކްޓް ފްލައިޓްތައް މާފަރަށް ބޭއްވުމަށްޓަކާ މި ވަމުން ގެންދާ ތައްޔާރީތައް ނުވަތަ އެއާ ގުޅޭ މަސައްކަތްތައް ވެސް ފަށައިގެން ކުރިއަށް ދާކަން ހަމަ އަން ފާހަގަކޮށްލަން. އެގޮތުން މި ބޭރުގެ މި އޭވިއޭޝަންގެ ހިދުމަތްދޭ އެކި އެކި އޮޕަރޭޓަރުންނާ އެކަމާ ގުޅޭ މަޝްވަރާތައް ކުރިއަށް ދާކަން ހަމަ ފާހަގަކޮށްލެވޭ. އަދި މާފަރު އިންޓަނޭޝަނަލް އެއާޕޯޓަށް ވައިޑް ބޮޑީގެ ހިދުމަތް ރަސްމީކޮށް ފެށުމަށްޓަކާ އެންމެ ފުރަތަމަ ޖައްސާފަ މި ވަނީ، އެންމެ ފުރަތަމަ ޖައްސާފަ މި ވަނީ ހަމަ މޯލްޑިވިއަންގެ ވައިޑް ބޮޑީ ފްލައިޓް. މި ފްލައިޓަށް ބަލާލާއިރުގަ މިއަކީ މިވަގުތު ރާއްޖޭގެ މޯލްޑިވިއަންގެ ފްލީޓްގަ ހަމަ އެންމެ ގިނަ އަދަދެއްގެ ފެސެންޖަރުން އުފުލޭ އަދި ހަމަ ވައިޑް ބޮޑީގެ ގޮތުގަ މިވަގުތު ބޭނުން ކުރަމުންދާ ހަމައެކަނި ފްލައިޓްކަން ފާހަގަކޮށްލެވޭ. މިހާރު ކުރީކޮޅު މި ހިދުމަތް ފެށިގެން މި ދިޔައީ ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ރާއްޖޭގެ ވައިގެ ދަތުރުފަތުރު ފުޅާކުރުމަށްޓަކާ މި ގެންގުޅުއްވާ ތަސައްވުރުގެ ދަށުން ކުރިއަށް ގެންދެވުނު ހަމަ ވަރަށް މުހިއްމު މަސައްކަތެއްގެ ގޮތުގަކަން އަން ހަމަ ފާހަގަކޮށްލަން. ވައިޑް ބޮޑީގެ މި ފްލައިޓަކީ 200އަށްވުރެ ގިނަ ފެސެންޖަރުން އުފުލޭ ކެޕޭސިޓީގެ ބޯޓެއް. އަދި ހަމަ މި ބޯޓުގަ މިވަގުތު ރާއްޖޭން ބޭރުގެ ބައެއް ޑެސްޓިނޭޝަންތަކަށް އެބަ ދަތުރުތައް ބާއްވާ. އެގޮތުން ޗައިނާގެ ތިން މަންޒިލަކާ އަދި ހަމަ މީގެ އިތުރަށް މި ސައުތް އެފްރިކާއާ ޔޫރަޕްގެ ބައެއް ގައުމުތަކަށް ދަތުރުތައް ފެށުމަށްޓަކާ އޭގެ ތައްޔާރީތައް ވެސް ހަމަ ވަމުން ދާކަން ފާހަގަކޮށްލެވޭ. މި ރާއްޖޭގެ އޭވިއޭޝަންގެ ހަމަ ވަރަށް ތާރީޚީ ބަދަލެއްކަން އަން ހަމަ ފާހަގަކޮށްލަން. ވައިޑް ބޮޑީގެ ދެވަނަ ފްލައިޓް ގެނައުމުގެ މަސައްކަތް ސަރުކާރުން މިހާރު ކުރަމުންދާއިރުގެ ކަމަށް ބޭނުންވާ ފްލައިޓަކާ އަދި އެ މަސައްކަތް ކޮށްދޭނެ ބަޔަކު ހޯދުމުގެ މަސައްކަތް ކުރިއަށްދާއިރުގަ މިއަހަރުގެ އޮކްޓޯބަރު މަހުގެ ތެރޭގަ ވައިޑް ބޮޑީގެ ދެވަނަ ފްލައިޓް ރާއްޖޭގެ ފްލީޓާ ގުޅުމަކީ ހަމަ ސަރުކާރުން މިހާރު މަސައްކަތް ކުރަމުންދާ އަމާޒުކަން ހަމަ ފާހަގަކޮށްލަން. އާދެ، އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދެމުން މި ގެންދަނީ މާފަރު އިންޓަނޭޝަނަލް އެއާޕޯޓްގެ އުމްރާނީ ތަރައްގީގެ މަސައްކަތްތައް ނިންމާ، އުމްރާނީ ތަރައްގީގެ މަސައްކަތްތައް ނިމުން ފާހަގަކުރުމަށްޓަކާ މި ބާއްވާ ޚާއްޞަ ރަސްމިއްޔާތު ވަގުތުން. މި ރަސްމިއްޔާތު ޝަރަފްވެރިކޮށްދެއްވަނީ، މި ރަސްމިއްޔާތު ޝަރަފްވެރިކޮށްދެއްވަނީ އިޤްތިޞާދީ ތަރައްގީއާ ވިޔަފާރިއާ ބެހޭ ވަޒީރު މުޙައްމަދު ސަޢީދު. Honorable Minister of Economic Development and Trade, Mr. Mohammed Saeed. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الذين آمنوا أطيعوا الله وأطيعوا الرسول وأطيعوا الرسول وأولي الأمر منكم. فإن تنازعتم في شيء فردوه إلى الله، فردوه إلى الله والرسول إن كنتم تؤمنون بالله، إن كنتم تؤمنون بالله واليوم الآخر، ذلك خير وأحسن تأويلا. صدق الله العظيم. ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، މި ރަސްމިއްޔާތުގެ ޝަރަފްވެރި މެހެމާން، Minister of Economic Development and Trade، އަލްފާޟިލް މުޙައްމަދު ސަޢީދު، Minister of Construction, Housing and Infrastructure، ޑޮކްޓަރ ޢަބްދުﷲ މުއްޠަލިބް، ދައުލަތުގެ ވަޒީރުން، ޔުނައިޓެޑް އަރަބް އެމިރޭޓްސްގެ ފަރާތުން ރާއްޖެއަށް ކަނޑައަޅުއްވާފަ ހުންނަވާ ސަފީރު، ހިޒް އެކްސެލެންސީ ޝޭޚް ރަޙްމާ އައްޝަމްސީ، Director General of Abu Dhabi Fund for Development, His Excellency މުޙައްމަދު ސައިފް އަލް ސުވައިދީ، ރައްޔިތުންގެ މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރުން، އައިލެންޑް އޭވިއޭޝަން ސާވިސްގެ މެނޭޖިން ޑިރެކްޓަރ އަލްފާޟިލް އިބްރާހިމް އިޔާސް، މާފަރު ކައުންސިލްގެ ރައީސް އަލްފާޟިލް މުޙައްމަދު އަދްނާން، މި ރަސްމިއްޔާތަށް ވަޑައިގެން ތިއްބެވި އެންމެހާ އިއްޒަތްތެރިން، އަދި ދުރާ ގާތުން މި ރަސްމިއްޔާތު ބައްލަވަމުން އަދި އަޑުއައްސަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. Distinguished guests, Guest of Honor, Honorable Minister of Economic Development and Trade, Mr. Mohammed Saeed, Honorable Minister of Construction, Housing and Infrastructure, Dr. Abdullah Muttalib, Cabinet Ministers, His Excellency Sheikh Rahma Al Shamsi, Ambassador of United Arab Emirates to the Maldives, His Excellency Mohammed Saif Al Suwaidi, Director General of Abu Dhabi Fund for Development, Honorable Members of Parliament, Mr. Ibrahim Iyas, Managing Director of Island Aviation Services, Mr. Muhammad Adnan, President of Maafaru Council, Council members, distinguished invitees, and viewers joining us from across the Maldives and beyond, Assalamu alaikum wa rahmatullahi wa barakatuh. ހާޒިރުވެ ތިއްބެވި އެންމެހާ ބޭފުޅުންނަށް މި ރަސްމިއްޔާތަށް މަރުޙަބާ ދަންނަވަން. ކީރިތި ޤުރުއާންގެ ބަރަކާތުން މި ރަސްމިއްޔާތު ފައްޓަވައިދެއްވީ އަލީޝާ ބިންތު އިބްރާހިމް. އަދި މި ރަސްމިއްޔާތު ހުށަހަޅާ މިދެނީ އަޅުގަނޑު ލަމްސާ މުޙައްމަދު. މިއަދުގެ މި އުފާވެރި ރަސްމިއްޔާތަކީ މާފަރު އިންޓަރނޭޝަނަލް އެއާޕޯޓް ތަރައްގީ ކުރުމުގެ އަމަލީ މަސައްކަތް ނިންމުން ފާހަގަކުރުމުގެ ރަސްމިއްޔާތު. މި ރަސްމިއްޔާތު ފެށިގެން މިދިޔައީ މެހެމާނުންގެ ޝަރަފްގަ އެރުވުނު ވޯޓާ ސެލިއުޓަކުން. A very warm welcome to you all on this momentous occasion. The ceremony commenced with the recitation of Holy Quran by Alisha bint Ibrahim. I am Afnan Ahmad Sharif, and I have the honor of guiding you through today's event. Today marks a significant milestone, the official completion of development works of Maafaru International Airport. The celebration began with the ceremonial water salute to honor the arrival of our esteemed guests. މި ރަސްމިއްޔާތުގަ ދެން އޮތީ މިނިސްޓަރ އޮފް ކޮންސްޓްރަކްޝަން، ހައުސިން އެންޑް އިންފްރާސްޓްރަކްޗާ، ޑޮކްޓަރ ޢަބްދުﷲ މުއްޠަލިބްގެ ވާހަކަފުޅު ދެއްކެވުމާ، ޔުނައިޓެޑް އަރަބް އެމިރޭޓްސްއިން މި އެއާޕޯޓް ތަރައްގީ ކުރުމަށް ވެދެއްވާފައިވާ އެހީތެރިކަމުގެ އަގުވަޒަން ކުރުމުގެ ގޮތުން ދިވެހި ސަރުކާރުގެ ފަރާތުން ހަދިޔާއެއް އެރުވުން. މި ހަދިޔާއާ ހަވާލުވެވަޑައިގަތުމަށް އަޅުގަނޑު މި ދަންނަވާލަނީ އަބޫދާބީ ފަންޑް ފޯ ޑިވެލޮޕްމަންޓްގެ ޑިރެކްޓަރ ޖެނެރަލް ހިޒް އެކްސެލެންސީ މުޙައްމަދު ސައިފް އަލް ސުވައިދީއަށް. I now respectfully invite Honorable Minister of Construction, Housing and Infrastructure, Dr. Abdullah Muttalib, to deliver his remarks, and I call upon His Excellency Mohammed Saif Al Suwaidi, Director General of Abu Dhabi Fund for Development, to exchange tokens of appreciation between the Government of Maldives and the United Arab Emirates. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على خاتم الأنبياء والمرسلين، سيدنا محمد وعلى آله وصحبه أجمعين. މި ޖަލްސާގެ ޝަރަފުވެރި މެހްމާން، މިނިސްޓަރ އޮފް އިކޮނޮމިކް ޑިވެލޮޕްމަންޓް އަލްފާޟިލް މުޙައްމަދު ސަޢީދު، އަބޫދާބީ ފަންޑް ފޯ ޑިވެލޮޕްމަންޓްގެ ޑިރެކްޓަރ ޖެނެރަލް ހިޒް އެކްސެލެންސީ މުޙައްމަދު ސައިފް އަލް ސުވައިދީ، ދައުލަތުގެ ވަޒީރުން، ޔުނައިޓެޑް އެރަބް އެމިރޭޓްސްއިން ރާއްޖެ ކަނޑައަޅުއްވާފަ ހުންނަވާ ސަފީރު ހިޒް އެކްސެލެންސީ ޝައިޚް ރަޙްމާ އަލް ޝަމްސީ، އައިލެންޑް އޭވިއޭޝަން ސަރވިސަސް ލިމިޓެޑްގެ މެނޭޖިން ޑިރެކްޓަރ އިބްރާހިމް އިޔާސް، އެމްޓީސީސީގެ ސީއީއޯ އަޙްމަދު ސައުދީ، ރައްޔިތުން މަޖިލީހުގެ މެމްބަރުން، މާފަރު ކައުންސިލްގެ ރައީސް މުޙައްމަދު އަދްނާން، މާފަރު ކައުންސިލްގެ މެމްބަރުން، ވަޑައިގެން ތިބި އެންމެހާ ބޭފުޅުން، މި ޖަލްސާ ބައްލަވަމުން އަދި އަޑުއައްސަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މިއަދަކީ ނޫނަތޮޅުގެ ރައްޔިތުންނަށް، ވަކިން ޚާއްޞަކޮށް މާފަރުގެ ރައްޔިތުންނަށް ނުހަނު އުފާވެރި ދުވަހެއް. މިއަދަކީ ދިވެހިރާއްޖޭގެ ތަރައްގީގަ ނޫނަތޮޅުގެ މުހިއްމުކަން ރަމްޒުކޮށްދޭ ދުވަހެއް. މިއަދަކީ ނޫނަތޮޅުގެ ރައްޔިތުންނަށް ފާގަތި މުސްތަގުބަލެއްގެ އުއްމީދު އާކޮށްދޭ ދުވަހެއް. އަޅުގަނޑު މިއަދު އެއްވެ މިތިބީ ކޮންކްރީޓާ، ތާރާ، ދަގަނޑުން ހަދާފައިވާ އެއާޕޯޓެއް ހުޅުވުމަށްވުރެ ބޮޑު މައުނަވީ ކަމެއް ފާހަގަ ކުރުމަށް. މިއަދު އަޅުގަނޑު މި ފާހަގަ ކުރަނީ ދިވެހިރާއްޖެއާ ޔުނައިޓެޑް އަރަބް އެމިރޭޓްސްއާ ދެމެދު އޮތް ބަދަހި ގުޅުން. މާފަރު އިންޓަރނޭޝަނަލް އެއާޕޯޓަކީ މި ގުޅުން އެންމެ ބޮޑަށް ދައްކުވައިދޭ ބިނާރު. މާފަރު އިންޓަރނޭޝަނަލް އެއާޕޯޓް ތަރައްގީ ކުރުމުގެ މަޝްރޫއު ކުރިއަށް ގެންގޮސްފައިވަނީ ދެ ފިޔަވައްސަކަށް ބަހާލައިގެން. ފުރަތަމަ ފިޔަވަހީގެ މަސައްކަތުގެ އެއްބަސްވުމުގައި ސޮއިކޮށްފައިވަނީ 23 ޖެނުއަރީ 2018. އެއާޕޯޓުގެ އޮޕަރޭޝަން ފަށާފައިވަނީ 1 ޑިސެމްބަރު 2019ގަ. މި ފިޔަވައްސަށް އޭޑީއެފްޓީން 49 މިލިއަން ޑޮލަރު ޚަރަދުކޮށްފަވޭ. މި ޕްރޮޖެކްޓްގެ ދެވަނަ ފޭސް ފަށާފަވަނީ 8 ޑިސެމްބަރު 2022ގަ. މި ފޭސްގަ ކުރެވުނު އެންމެ ބޮޑު މަސައްކަތަކީ ބޯއިން 777-ER300 ސައިޒުގެ ވައިޑް ބޮޑީ މަތިންދާބޯޓު ޖެއްސޭ ވަރަށް ރަންވޭ ބޮޑުކުރުމާ އެއާފީލްޑް ލައިޓް ސިސްޓަމް އަޕްގްރޭޑް ކުރުން. މި މަސައްކަތް ނިމުނީ 6 ޑިސެމްބަރު 2024ގަ. މި ފިޔަވައްސަށް އޭޑީއެފްޓީން 27 މިލިއަން ޑޮލަރު ޚަރަދުކޮށްފަވޭ. އާދެ، މިއަދު މި ބާއްވަނީ އެއާޕޯޓް ތަރައްގީ ކުރުމުގެ ދެ ފިޔަވަހި އެއްކޮށް ނިންމާ ރަސްމީކޮށް އެއާޕޯޓް ހުޅުވުމުގެ ރަސްމިއްޔާތު. މި ރަސްމިއްޔާތަކީ ދިވެހި ސަރުކާރާ އޭޑީއެފްޓީއާ ގުޅިގެން ބާއްވާ ރަސްމިއްޔާތެއް. މި ފުރުސަތުގަ މާފަރުގައި އިންޓަރނޭޝަނަލް އެއާޕޯޓެއް އެޅުމަށް ފަންޑުކޮށްދެއްވާ، މާފަރަކީ މި ސަރަހައްދުގެ ތަރައްގީގެ ނާރެހެއް ހެއްދެވުމުގަ ވެދެއްވި އެހީތެރިކަމަށްޓަކާ، ޔުނައިޓެޑް އަރަބް އެމިރޭޓްސްގެ ރައީސް އަދި އަބޫދާބީގެ ރޫލާ ހިޒް ހައިނެސް ޝޭޚް މުޙައްމަދު ބިން ޒައިދް އަލް ނަހްޔާނަށާ، ޔޫއޭއީގެ ސަރުކާރަށާ، ޔޫއޭއީގެ ރައްޔިތުންނަށް ދިވެހި ސަރުކާރާ ރައްޔިތުންގެ ނަމުގަ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އަދި އަބޫދާބީ ފަންޑް ފޯ ޑިވެލޮޕްމަންޓްގެ ޑިރެކްޓަރ ޖެނެރަލް ހިޒް އެކްސަލެންސީ މުޙައްމަދު ސައިފް އަލް ސުވައިދީއަށާ އޭޑީއެފްޓީގެ ވެރިންނަށް ވަރަށް ޚާއްޞަ ޝުކުރެއް ދަންނަވަން. އާދެ، ނޫނަތޮޅަކީ ގުދުރަތީ ގޮތުން ދިވެހިރާއްޖޭގައި އޮތް އެންމެ ރީތި އެއް އަތޮޅު. ނޫނަތޮޅަކީ ދުނިޔޭގެ އެންމެ މަތީ ފަންތީގެ އެތައް ރިސޯޓެއް ހުރި އަތޮޅެއް. އަދި މިވަގުތުވެސް އެތައް ސަތޭކަ މިލިއަން ޑޮލަރުގެ އިންވެސްޓްމަންޓްތަކެއް ހިނގަމުންދާ އަތޮޅެއް. ނޫނަތޮޅުގެ ޖައްވު ފުރިފައިވަނީ ކުރިއެރުމުގެ ފުރުސަތުތަކުން. އެހެންނަމަވެސް، އަޅުގަނޑުމެންގެ އަމާޒަކަށް ވާންވާނީ، ނޫނަށް މިއަންނަ ތަރައްގީގެ ފޮނި މީރުކަން މިއަތޮޅުގެ ކޮންމެ ރައްޔިތަކެއްގެ ދިރިއުޅުމަށްވެސް ލިބޭނެ ގޮތް ހެދުން. މާފަރު އެއާޕޯޓުން ނޫނަތޮޅުގެ ރައްޔިތުންނަށް ލިބޭ ހަމައެކަނި ފައިދާއަކީ، އެކި ވަރުގެ މަތިންދާ ބޯޓުތަކާ ޖެޓުތައް ޖައްސާ އުދުހިގެން ދާތަން ބަލަން ތިބުމެއް ނޫން. މާފަރު އިންޓަރނޭޝަނަލް އެއާޕޯޓް ވާންޖެހެނީ މިއަތޮޅުގެ ރައްޔިތުންނަށް އިތުރު ފުރުސަތުތަކަށް ހުޅުވޭ ދޮރަކަށް. މިއަންނަ ތަރައްގީއަކީ ހަމައެކަނި އާއްމު ރައްޔިތުން ބަލަން ތިބޭ ތަރައްގީއަކަށް ވެގެން ނުވާނެ. ރައްޔިތުން ވާންޖެހޭނީ މި ތަރައްގީގެ ބައިވެރިންނަށް. އަޅުގަނޑުމެން މިއަދު ކުރަންވީ ސުވާލަކީ، ވަށައިގެން މިހުރި ދުނިޔޭގެ ފެންވަރުގެ ރަނގަޅު ރިސޯޓްތަކަށް ޚިދުމަތްކުރުމަށް ދިވެހި ވިޔަފާރިތަކަށް އިތުރު ފުރުސަތުތައް ލިބޭނެތޯ؟ ގެސްޓް ހައުސްތަކާ، އުޅަނދުތަކާ، ދަނޑުވެރިންނާ، އާޓިސްޓުންނަށް މިއަންނަ ފަތުރުވެރިކަމުގެ ތަރައްގީގެ ތެރެއިން ފުރުސަތު އިތުރު ކުރެވޭނެތޯ؟ ރިސޯޓްތައް ތަރައްގީ ކުރުމަށް އަންނަ ފަރާތްތަކާ ގުޅިގެން މީހުން ދިރިއުޅޭ ރަށްރަށުގަ ވަޒީފާގެ ފުރުސަތުތަކާ، ވިޔަފާރީގެ ފުރުސަތުތައް އިތުރު ކުރެވޭނެތޯ؟ މި ހުރިހާ ސުވާލެއްގެ ޖަވާބަކަށް ވެސް ވާންވާނީ އާނއެކޭ. ރައީސް ޑޮކްޓަރ މުއިއްޒުގެ ސަރުކާރުގެ ސިޔާސަތަކީ ރާއްޖެ މިއަންނަ ތަރައްގީއާއެކު ދިވެހި ރައްޔިތުންގެ ދިރިއުޅުމުގެ ފެންވަރު އުފުލުން. ދިވެހި ރާއްޖޭގަ ކުރެވޭ ފޮރިން ޑައިރެކްޓް އިންވެސްޓްމަންޓްތަކަކީ ހަމައެކަނި ދައުލަތަށް ޓެކްސް ފައިދާ ހޯދަން އޮންނަ މަގަކަށް ވެގެން ނުވާނެ. އެ އިންވެސްޓްމަންޓްތަކަކީ އޭގެ ސަބަބުން ދިވެހި ޒުވާނުންނަށް ވަޒީފާގެ އިތުރުން ވިޔަފާރީގެ ފުރުސަތުތައް ލިބޭނެ އިންވެސްޓްމަންޓްތަކަކަށް ވާން ޖެހޭ. އަޅުގަނޑުގެ ނޫނުގެ ޒުވާނުންނަށް ދަންނަވާލަން ބޭނުންވަނީ މީ ތިޔަ ބޭފުޅުންގެ އެއާޕޯޓެކޭ. މީ ހަމައެކަނި މަތިންދާބޯޓު އުދުއްސާލާ ރަންވޭ ނޫނޭ. މީ ތިޔަ ޒުވާނުންގެ ހުވަފެންތަކުގަ ކުލަޖެއްސުމަށް އުދުއްސާލާ ރަންވޭއަކަށް ހައްދަވާށޭ. ތިޔަ ޒުވާނުންގެ ތަރައްގީގެ ޚިޔާލުތަކާ ޝުޢޫރުތައް ފާޅުކުރުމަށް އޮތް ފުރުސަތަކަށް ހައްދަވާށޭ. ތަރައްގީއަކީ ހަދިޔާއެއް ނޫން. ތަރައްގީއަކީ އެންމެންގެ ބައިވެރިވުން ހިމެނޭ ޒިންމާއެއް. ތަރައްގީއަކީ ހިތްވަރާ، ބުރަ މަސައްކަތާ، އޯގާތެރިކަމާއެކު ގުޅިގެން ހޯދޭ އެއްޗެއް. އަޅުގަނޑުމެން ހަނދާންކުރަންވީ ކަމަކީ، ޤައުމުގެ އެންމެ މުހިއްމު ބިނާރަކީ މިފަދަ ބޮޑެތި މަޝްރޫޢުތަކުން ހެދޭ ތަންތަން ނޫންކަން. އެއީ މިފަދަ މަޝްރޫޢުތަކާއެކު ރައްޔިތުންނަށް ގެނެސްދެވޭ އުއްމީދުކަން. ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ސަރުކާރުން މަސައްކަތް މިކުރަނީ ދިވެހި ރައްޔިތުންނަށް އަންނަން އޮތް ޖީލްތަކަށް